ยังก็โทรมาตั๊กมาตายมาอู้มาเอ่ยกั๋นได้ ครับ เนาะ จดเบอร์โทรกั๋นไว้ก่อนเน่อ จดเบอร์โทรกั๋นไว้ก่อน เกมปากก๋าสมุดเรียบร้อยแล้วก็จดเน่อ ครับ 082 611 2245 082 611 2245 ครับ ก็โทรมาอู้มาเอ่ยมาตั๊กมาตายกั๋น ระหว่างตี้เฮาได้อู้ได้เอ่ย ได้นำเอาสาระดีๆ สิ่งดีๆ มาบอกมากล่าว ครับ เป๋นวาทธรรมวาไรตี้ ตี้จะหื้อศรัทธาญาติโยมเนี่ย ได้มีส่วนร่วม ได้มาอู้ ได้มาแสดงความคิดหัน ครับ หรือว่าคิดเห็นกั๋น บางทีอาจจะมีป้อน้อยป้อหนานเนาะ ตี้เปิ้นมีภูมิฮู้ภูมิธรรมตี้นักเหลือ หรือว่ากำบ่าเก่าเปิ้นเป๋นอย่างใด อี้ก็ ครับ มีทอยอย่าง เป๋นข่าวเป๋นเคยก็ได้ เป๋นข่าวเป๋นเคยก็เอามาแนะนำกั๋นได้ หรือว่าเดี๋ยวมาปันปอน ปี๋ใหม่เมืองนี่ ลูกหลานเปิ้นเอามาดำหัว ปันปอนจะหื้ออย่าง จะไปอยู่กับบ้านบ่ได้ อยู่บ้านบ่ได้นี่ เพราะว่าตึงวันนี้เข้าใจ๋เนาะว่า ตึงวันเนี่ย ศรัทธาญาติโยมเนี่ย ความเครียดมันมี ครับ เพราะว่าโดนกักตั๋วกั๋นอยู่บ้านกั๋น บ่ว่าจะ บ่ใจ้แก่ศรัทธาญาติโยม ตุ๊เจ้าก็เหมือนกั๋น ศรัทธาญาติโยม ใจ้แล้ว ตุ๊เจ้าก็ง่อมเน่อ ตุ๊เจ้าง่อมนี่หว่า ก็นี่แหละ ก็เพื่อ ครับ ชาติเนาะ เพื่อชาติเฮาก็ต้องทำต๋ามกฎระเบียบของเปิ้น เพื่อตั๋วเก่าเฮาตวย เพื่อตั๋วเก่าเฮาตวย ป้องกั๋นโรคภัยไข้เจ็บตวย ก็เฮาร่วมมือร่วมใจ๋กั๋นไว้นี่มันก็บ่เหมือนบ่านั้นมันก็หายไปนะ ครับ ก็เฮาบ่ร่วมมือร่วมใจ๋ก็เอาชนะใจ๋ตั๋วเก่าบ่ได้นี่ก็ ครับ มันก็สร้างความเดือดร้อนไปกู้หย่อมหญ้า ภาวนาหื้อสิ้นเดือนนี่มันหายไปเต๊อะ ใจ้ เนาะ จะได้มีจีวิตจีวากลับมาเป๋นปกติ ปู้โตเกิดมานี่บ่เกยฮู้เกยหันกั๋นได้เลย ตึงวันนี้ตุ๊เจ้าไปเก็บผักข้างโฮ่ โฮ่วัดเนี่ยเอามากิ๋นมาแก๋งกั๋นนะ ศรัทธาญาติโยม ครับ หล้าต๋ามหล้า ตุ๊ปี้แดงจะฆ่านกกาแก๋บนวิหาร แก๋งแคแก๋งอ่อมอะ ว่าจะเอามาทอดนะ มันนักล้ำนักเลย ล้ำนัก ครับ เอาละ ศรัทธาญาติโยมก็เนี่ย มาอู้มาเอ่ย มาตั๊กมาตาย จะไปเครียด จะไปซีเรียสกั๋นนัก เพราะว่า ครับ ตึงวันบ่มีใผเหนือใผเนาะ ตึงวันนี้มันเต้าๆ กั๋นหมด โอ้ บ่ใจ้ว่า เก่งกั๋นหมดอ่ะ เดี๋ยวนี้นะ บ่ใจ้ว่าเฮาคนเดียวตี้เครียด ใจ้แล้ว เพราะฉะนั้นกู้คนเครียดเหมือนกั๋น ครับ แล้วก็อากาศก็ฮ้อนตวย ครับ อากาศฮ้อนเนี่ย แล้วก็ความเครียดมันมาโบกตวย มันทำหื้อหงุดหงิด ครับ อารมณ์เสียบ่อย ถูกต้อง เพราะฉะนั้นเฮาต้องตั้งสติ ตั้งสติ ระงับสติอารมณ์ของเฮาหื้อมันปอเปง ก่อนมันฮ้อนเฮาก็ ก่อนอารมณ์บ่ดีเฮาก็ลุกหนีไปไหนก็ได้ เตียวไปต๋ามบ้านต๋ามจอง ครับ หรือว่าหาตางออกบ่ได้ มาฟังธรรมะ วาไรตี้ของเฮานี่ ถึง แก้ง่อม มาอู้ แก้เหงา มาเอ่ยแก้เหงากั๋น ได้ความฮู้ด้วยนะ ได้ความฮู้ แม่น แล้วก็มาไขโห มาโมน มาอู้จ๋า โหนโมนกั๋น ใจ้ครับ อู้โมนจ๋าหวานเนาะ ก็จะได้มาอู้มาเอ่ย มาแสดงความคิดหันกั๋น ครับ ใผมีผลกระทบจะได้ ใผเป๋นจะได้ ใผใค่ฮู้เรื่องอะหยังเลย อย่างวันนี้เฮาจะยกตั๋วอย่างเอาเรื่องของประเพณีไทยๆ บ้านเฮา ปี๋ใหม่เมือง ปี๋ใหม่เมืองบ้านเฮาตี้จะมาเถิงบ่กี่วันนี่ เป๋นจะใดจ๊ะ บ่าเดี่ยวเปิ้นมีระบบก๋านเปลี่ยนแปลงอย่างใด ครับ เพราะว่าบ่าเดี่ยวนี้กำสั่งมันออกมา ของมหาเถระเปิ้นก็ออกมา ครับ มีสร้างเป๋นกฎก๋ำหนดเป๋นอะหยังขึ้นมาเนี่ย ครับ เดี๋ยววันนี้เฮาจะมาอู้มาเอ่ยกั๋น ครับ เนี่ย มันเป๋นความจ๋ำเป๋น เฮาก็ต้องยอมฮับมัน ใจ้ครับ แต่ว่าประเพณีของเฮา เฮาก็ ฮีตฮอยของเฮา เฮาก็ดึงบ่ละบ่ลืม ครับ อันไหนตี้เฮาเยียะได้ เฮาทำได้ เฮาก็จะพยายามตี้จะเอามาสอดแทรก ถูกต้อง บ่หื้อมันอย่างใดอย่างนึ่ง บ่ใจ้ว่าเปิ้นปิดก็ปิดไปเลย คือก็ลืมฮีตฮอยมันไปก็บ่ได้เนาะ อันมันก็มีใผมากิ๋นมาตาน ใจ้ ปี๋ใหม่เมือง คนเฮาเก่าเปิ้นมากิ๋นมาตาน มาขุนเจดีย์ทราย มาตานขันข้าวอย่างเงี้ย ใจ้ครับ ถ้าปิดไปเลยมันก็ โอ้ย ดักจือ ก็หมดเนาะ เพราะฉะนั้นแล้วเนี่ย มาอู้มาเอ่ยกั๋นเนาะ ศรัทธาญาติโยม ครับ อ้าว ญาติโยมสาธุชนคนดีมีบุญตังหลาย มีปากกากับมีกระดาษก็จดเกมไว้เน่อ ญาติโยมเน่อ ต๋อนนี้ไป จะได้มาอู้กั๋นเรื่องว่า เอ๊ะ ปี๋ใหม่เมืองสงกรานต์ปี๋เนี่ย หรือว่าสงกรานต์ปี๋ 63 เนี่ย นางพญาสงกรานต์เนี่ย มันจื้อว่าใด แล้วขุนสังขาร หรือว่าพญาสังขารเนี่ย มันจื้อว่าจาใด มันล่องไปตางไหน แล้วก็ญาติโยมจะได้ดำโหบิ่นหน้าไปตางใด ครับ แล้วก็คาถาก๋านดำโหมันมีนะ ตุ๊ปี้แดง ศรัทธาญาติโยม ครับ เวลาเปิ้นคนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นว่า เอาน้ำขมิ้นสุมป่อย มาหดโหลูบหน้าลูบต๋าเจ็ดหั้นเจ็ดนี่ ป๋าย บ่ต้องมีคาถาตวยนะ ครับ อั้นมันไปว่ะ อ๋อ ไปนี่คืออั้นเสน่ห์จัญไร สิ่งบ่ดีบ่ดีมันไหลไปว่ะ จะต้องมีคาถาว่าตวย วันนี้จะเอามา โอ้ วันนี้แสดงว่าวันนี้ แม่น มีโจก ต้องเตรียมประกาศจบไปเลย บ่เกยไปอู้ตี้ไหนครับเด้อนะ เออ แต่ตุ๊ปีก็ยังบ่ฮู้นะ วันนี้ว่าตุ๊เคก็จะมาไม้ไหน นั่น บ่เกยไปอู้ไหนครับเด้อนะ เป๋นตี้นี่ตี้แรกเนอะญาติโยม อ๋อ แล้วก็บ่ต้องบอกใผฟังนะ เออ บ่ต้องบอกใผเนอะ เออ ดังอยู่เนอะ ไปเปิด จะไปเดินนะ เปิดวิทยุดังๆ หั่น เอาละ ญาติโยมสาธุชนตังหลาย มาจ้วยกั๋นอู้ จ้วยกั๋นจ๋าว่า เอ๊ะ ประเพณีปี๋ใหม่เมืองหินฮอย มันเป๋นมาจาใด เริ่มต้นเนอะญาติโยมเนอะ จะอู้จะจ๋า ปี้น้องศรัทธาก็บ่เข้าใจ๋จาใดก็ ก็เดี๋ยวก็จะโทรโทรศัพท์เนาะ โทรศัพท์มาอู้มาจ๋ากั๋น เป๋นรอบสองรอบ ญาติโยมสาธุชนตังหลาย เปิ้นว่าต๋ามปกติปี๋ใหม่เมืองนะ หรือว่าสงกรานต์ล้านนาเนี่ย เปิ้นว่านางสงกรานต์ปี๋นี้จื้อโคราคะเตวีว่ะ ตุ๊ปีแดง นางสงกรานต์นะ โคราคะเตวี โคราคะเตวี เออ พอดีมันอู้บ่ชัดเนาะ มันปิดปาก เออ อันนี้ก็เลยสุมาเต๊อะ ก็เลยเอาผ้าปิดปากออก ก็เดี๋ยวศรัทธาญาติโยมน่ะรำคาญแล้วก็ฟังบ่ฮู้เรื่อง แต่บ่ต้องห่วงเนอะ ศรัทธาญาติโยม เพราะว่าในห้องส่งของเฮานี่ ครับ ฉีดยาฆ่าเจื้อยังเรียบร้อย ครับ มีเข้ามาได้อยู่ แอลกอฮอล์มาตวยหื้อเกินนะ นางพญาสงกรานต์นะ ญาติโยมจ๋ำจื้อหื้อดีนะ แล้วก็เดี๋ยวจะมาถามมาตอบกำถาม ใผตอบได้วันนี้จะแจกรางวัลแหมแล้ว เออ มีรางวัลแจกแหม มีรางวัลแหมแล้ว ญาติโยม จะปี๋ใหม่แล้วเนาะ นั่นเนาะ แจกกู้ปี๋อะ นางพญาสงกรานต์น่ะ ตึงไปตังหน้าละ สามรอบสองรอบแล้วนะ จื้อนางโคราคะเตวี หรือว่า โคราคะเทวี ทรงพหุรัตน์ ทัดดอกปีบ ก็ยังบ่ฮู้ว่า เอ๊ะ ดอกปีบบ้านเฮานี่มันเป๋นดอกจาใด ก็ไปเสิร์ชผ่อในอินเทอร์เน็ต มันเป๋นดอกสีเหลืองว่ะ อ๋อ แล้วก็เกยหันเก่า แต่ว่าบ่ฮู้ว่ามันมีตังใด ดอกปีบ ทรงพหุรัตน์ แล้วก็ทัดดอกปีบ หมายความว่าเหน็บดอกปีบตี้หูน่ะ ญาติโยม นางสงกรานต์น่ะ รูปร่างลักษณะเป๋นจาใดบ่ฮู้เนาะ ก็นั่นเนาะ ก็ใผฮู้ก็บอกมาตวย ใผฮู้ก็โทรมาว่าดอกปีบมันเป๋นจาใดอี้นะ เนาะ แล้วก็นางสงกรานต์เนี่ย ป๋ายปอ เปิ้นก็ยังมีแก้วมุกดาหาร เป๋นอาภรณ์ ครับ หรือว่าแก้วมุกดาหารน่ะมาประดับเป๋นเสื้อเป๋นผ้าต๋ามร่างก๋าย อ๋อ ครับ ภักษาหาร น้ำมันเนย หรือว่าของกิ๋นเปิ้นเนี่ย เปิ้นกิ๋นน้ำมันเนยนะ กิ๋นน้ำมันเนย กิ๋นน้ำมันเนย หัตถ์ขวาหรือว่ามือเบื้องขวา กำพระขัน กำพระขัน ตุ๊แดงฮู้ว่าคือหยัง พระขันนั่นน่ะ คือมีด เออ พระขัน มีด ไอ้มีดไอ้ ครับ เปิ้นฮ้องว่ามีดอะหยังอะ สามง่ามนั่นน่ะ มีดสามง่าม พระขัน ครับ แล้วก็หัตถ์มือซ้ายหรือว่ามือเบื้องซ้ายนี่นะ กำไม้เต้าอะ อ๋อ กำไม้เต้า แล้วก็ไสยาสน์หรือว่านอนมาบนหลังเสือกั๋นนะ โอ้ ขี่นอนมืนต๋ามาบนหลังเสือ แล้วก็ญาติโยมสาธุชนตังหลาย อันนี้จื้อนางโคราคะเตวี อันนี้ก็คือนางพญาสงกรานต์ปี๋นี้นะ แล้วก็มาเถิงว่าปี๋นี้เปิ้นบอกว่าวันพญาวันเนี่ย เปิ้นหื้อไปสระเก๊าดำหัว วันพญาวันคือวันตี้ 15 15 หมายความว่าละปูนป่าซางเนี่ยเปิ้นถือเอา 15 แต่เจียงใหม่หรือว่าต่างอำเภอต่างจังหวัดก็บ่ฮู้ว่าเปิ้นจะเอาวันไหน บางตี้ก็เอา 16 แต่ว่าปี๋นี้ในปฏิทินนี้วันเนานะ หรือว่าวันเน่าเนี่ยมีสองวันว่ะ พูดโทษยังแปลก เหมือนบ้านเหมือนเมือง มี 14 กับ 15 เป๋นวันเนา แล้วก็ 16 เป๋นวันพญาวัน อ๋อ แต่บ้านเฮานี่ยึดถือเอาครูบาอาจ๋ารย์เก่าเปิ้นว่า 15 พญาวัน ครับ 16 ปากปี๋ นี่ อันนี้ก็แล้วแต่ว่าประเพณีของใผของมันเนาะ ถูกต้อง แต่ว่ามันก็อยู่ๆ เฮาๆ นี่แหละ แต่ฮีตฮอยก๋านตานก๋านกิ๋นก๋านไปวัดไปวาก็ยังเหมือนเก่า ครับ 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 ญาติโยม พญาวันเนี่ย วันตี้ 15 หรือว่า 16 เนี่ย เปิ้นว่าถ้ามาเถิงแล้วเนี่ย เปิ้นหื้อไปตี้สระน้ำใหญ่ ไปตี้สระน้ำใหญ่ แล้วก็ไปปื้นเก๊าไม้ก็ได้ ปื้นต้นไม้ใหญ่ เจ้น เก๊าสะหลี ก้ำลำไย ไม้สัก ไม้โฮก ไม้บง กอไผ่ อะหยังต่างๆ นะ แล้วก็หื้อทำก๋านสระเก๊าดำหัว หื้อเป๋นสิริมงคลตี้ปื้นน้ำใหญ่ เออ ปื้นเก๊าไม้ใหญ่ นั่นหมายความว่าตันปี๋ใหม่เมืองสงกรานต์บ้านเฮาเนี่ย เปิ้นบ่หื้อสระเกาดำโห น้ำขมิ้นส้มป่อยในห้องน้ำ ห้องน้ำห้องส้วมนี่ห้ามเด็ดขาด ก็เดี๋ยวจะมาเล่าหื้อฟัง จะมาบอกหื้อฟังว่าเยียะหื้อ เยียะหื้อจะต้องเอาน้ำขมิ้นส้มป่อยมาผะมาผาย เยียะหื้อห้ามมาในห้องน้ำ เปิ้นว่าเมื่อไปตี้ปื๊นก็ไม้ใหญ่แล้ว คือสระเกาดำโห หรือว่าสระผมโหของเฮาเนี่ย รอบแรกก็เอาแชมพูสระเข้าไปรอบแรกก่อน รอบตี้สองเสร็จเรียบร้อยแล้วกา สระสรงทรงเรียบร้อยสะอาดแล้วกา ขมิ้นส้มป่อยผะผายลงไป หดลงไปแหม ผะลงไปแหม ญาติโยมสาธุชน เปื้อหยังก็เปื้อความเป๋นสิริมงคล ความเป๋นสิริมงคล ก่อนตี้จะ เปิ้นฮ้องดำโหเนาะ ก่อนตี้จะสระโหดำเกาเนี่ย โดยน้ำขมิ้นส้มป่อยนะ ต้านตังหลาย บิ่นหน้าบิ่นโหไปตางตะวันตก หมายความว่าบ้านญาติโยมศรัทธาเนี่ย เกิ่งก๋างอยู่ตางใด ทิศเหนือ ทิศใต้ ทิศตะวันตก มีตางใด เอาบ้านเฮาว่า จะไปเอาวัดว่านะ ต้องเอาบ้านว่า ว่า เออ บ้านเฮาเนี่ย ทิศตะวันตกมันมีตางใด บิ่นโหไปตาง โหลุงไปตางตะวันตก เพราะหยัง เพราะว่าขุนสังขารมันจะฮับเอาพยาเคราะห์ โรคภัยไข้เจ็บ สิ่งบ่ดิบบ่ดีในร่างกายเฮาออกไปหมด ญาติโยม ครับ สาธุชนตังหลาย แล้วหลังจากตี้สระเกาดำโหเรียบร้อย ขมิ้นส้มป่อยอาบจุบเรียบร้อย หื้อนุ่งผ้าผืนใหม่ นุ่งผ้าผืนใหม่นะ ใผมีเสื้อใหม่ เตี่ยวใหม่ เครื่องประดับอันใหม่ หื้อใส่ใหม่เลย ต้านจะได้โจคได้ลาภเนาะ ปี๋ใหม่ปี๋นี้นะ จะได้โจคได้ลาภ แล้วก็เหน็บดอกส้มสุก อ่านมาแหมแล้ว ต๋าเจ๊าดอกปีบ ดอกปีบ มาเดี๋ยวดอกส้มสุก ครับ ดอกส้มสุกเป๋นจาใด ก็ไปผ่อเอาตั๋วเดียว ตุ๊เจ้าหมู่นี้ก็บ่ฮู้จัก ใผฮู้จักก็โทรมาบอกได้เนาะ เปิ้นว่าดอกส้มสุกปี๋นี้เป๋นพญาดอกประจ๋ำปี๋ว่ะ หรือว่าเป๋นใหญ่แก่ดอกตังหลาย เอามาเหน็บหูก็ได้ เอามาสระเกาดำโหใส่ขันขมิ้นส้มป่อย ต้านตังหลายจะอยู่ดีมีสุขเนาะ ต้านตังหลายเนาะ อยู่ในเฟซ ในวิทยุก็ฟังจื้อหื้อดีนะ ญาติโยม ปี๋นี้เปิ้นว่าสังขารหรือว่าจักขารจะล่องไปวันแจ๋น วันแจ๋นวันหยังอ้อ วันจั๋น วันแจ๋นนี่เป๋นกำยอง จะมีสระแอ มา วันแจ๋น วันแจ๋นนี่เป๋นกำยอง บ้านเฮาเฮาว่าวันจั๋น ครับ วันจั๋นเนี่ยเปิ้นว่าสังขารจะล่องไปวันจั๋นนะ หมายถึงพญาสังขาร ขุนสังขารนี่นะ จะล่องไปวันจั๋น พญาสังขารนั้นใส่ผ้าอาภรณ์โดยเครื่องสีขาวอะ นุ่งขาวเรียบร้อย สุบกระโจม ตุ๊ปี้แดง สุบกระโจมคือหยัง สุบกระโจม สุบนี่นุ่งนั่นก่อ เออ สุบก็คือนุ่งกระโจม นุ่งกระโจม นุ่งสโลง เออ นั่นเนาะ แล้วก็ต่างกระจรหู ก็คือใส่เจาะหู อันนี้เป๋นกำเมืองเนาะ ต่างกระจรหู แล้วก็ใส่ดอกหูบ้านเฮานะ มีแก้ววิฑูรย์ เป๋นเครื่องประดับ ติ๋มเนื้อติ๋มโต อ๋อ ครับ มือขวาของขุนสังขารนี่นะ กำดอกอุบลขาวอะ กำดอกอุบลใหญ่สีขาว แล้วก็มือซ้ายของขุนสังขาร กำขอสับจ๊าง ขอสับจ๊างเป๋นจาใด ตี้มันปายแหลมแดง ตี้ ตี้เปิ้นน้อย ควาญ ควาญฮ้องหยังก่อ ตี้เปิ้น ตี้เปิ้นบังคับจ๊าง เออ ควาญจ๊าง นั่นแหละ เปิ้นเอากำแล้วก็ไปเคาะ เอาไปจิกหัว ใช่ จ๊าง แล้ว นั่นน่ะ ตังหลาย ข้อดีของก๋านกำขอสับจ๊างนี่นะ สังเกตเพราะว่าแต่ละวัดครูบาอาจ๋ารย์ตี้เปิ้นมีขัน มีขอบ มีครู เปิ้นจะมีขอสับจ๊างอันเนี้ย ตี้เปิ้นฮ้องหยังก่อ คนเลี้ยงจ๊าง ควาญจ๊าง เออ ควาญจ๊างน่ะ เอาสับเลือด สับเนื้อ สับจ๊าง บังคับไปซ้ายไปขวา แต๊ๆ นะ ต้านตังหลาย เนี่ย กำขอสับจ๊างนั่นคือแป้ภัย นั่นคือชนะ นั่นคือปราบโรคภัยไข้เจ็บ ปราบศัตรูหมู่มาร แล้วก็ขุนสังกะ ขุนสังก๋าน ขุนสังขารนี่นะ นอนตะแคงนะ นอนตะแคงเผิกขวา มาบุนหลังพญาจ๊างเผือกก็ดู ต๋าเจ๊านี่นางสงกรานต์นอนหลังพญาเสือ แต่บ่าเดี่ยวนี้ขุนสังขารมานอนหลังพญาจ๊างเผือกอะ ต้านตังหลาย เสด็จย่างไปสู่หนวันตก เสด็จย่างหรือว่าเตียวไปสู่หนวันตก หมายความว่าเตียวไปเอาเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน โรคภัยไข้เจ็บตี้ต้านตังหลายปัด ออกโหออกเก๊าตี้ซากโหเจ้าเนี่ย เปิ้นจะเอาออกไปหื้อหมดเลย ตี้ซากโห บิ่นโหไปตางตะวันตก ไปตางตะวันตก แล้วก็ขุนสังขารก็จะเตียว มันจะหลังพญาเสือไปตะวันตก ถูกต้อง ครับ แล้วก็ไปปอนะ พญาขุนสังขารเปิ้นว่ามีนางเตวดา จื้อนางมโนรา นี่ หรือว่าเปิ้นฮ้องว่าสมุน เหรอ อย่างเฮาก็ฮ้องว่าเลขาเนี่ยกั๋นเนาะ เลขาเบิ่งซ้ายเบิ่งขวาเนี่ยกั๋น มีเตวดาตวยก้นจื้อนางมโนรา นางมโนรานั้นเปิ้นว่ากำดอกส้มสุกอย่างเจ้าเนี่ย กำดอกส้มสุกตวยก้นสังขารไป ถือว่าเป๋นดอกพญานามปี๋ นอนถ้าฮับสังขารไปเนี่ย ต้านตังหลาย เพราะฉะนั้นแล้วจะไปลืม วันตี้ 15 พญาวันเนี่ย หรือว่า 16 ก็ต๋าม เอาฮีตฮอยต้านตังหลายว่า ครับ จะไปลืมสระเก๊าดำโห แล้วเอาน้ำขมิ้นส้มป่อยเนี่ย พระผายหดโหลงไป แล้วก็ปรารถนาหรือว่าผาถนาเอาตี้อธิษฐาน เอาสิ่งตี้บ่ดิบบ่ดีเนี่ยออกไปจากต๋นโตจีวิตร่างก๋ายของตังหลาย นี่ อันนี้จะอู้หื้อฟัง แล้วก็ญาติโยมสาธุชนสงกรานต์ล้านนา หรือว่าปี๋ใหม่เมืองปี๋นี้เปิ้นว่า นาคนี่ว่านะ พญานาคเนี่ย พญานาคจะหื้อน้ำแปดโต๋ พญานาคตี้อยู่หน้าวิหารนี่นะ พญานาคจะหื้อน้ำแปดโต๋ ฝนตก 200 หา อันนี้แล้วแต่ตำฮาปะกะตืนของครูบาอาจ๋ารย์แต่ละท่านจะเหมือนกั๋น ตำฮาตี้อาตมาภาพได้นำของมหาวิทยาลัยเจียงใหม่ หรือว่าของ มช. คณะอะหยังก็ ศิลป์ ศิลป์นั่นน่ะ วิจิตรศิลป์ ฟังหื้อดีเน่อญาติโยมเน่อ ฝนนี่นะ เวลาพญานาคหื้อมาแล้ว เปิ้นจะหื้อมาแปดโต๋ ตึงหมดจะมี 200 หา ฝนบ่าเดี่ยวนี้นะ ตั้งนี้ต่อไป ฝนจะไปตกในเขาสัตบริภัณฑ์ 101 หา 101 หา แล้วก็จะไปตกในขุนเขาป่าลำเนา ป่าหิมพานต์ปู้นน่ะ 63 หา จะปิ๊กมาตกในเมืองมนุษย์คนเฮา 36 หา บ่าเดี่ยวนี้ยังบ่ได้สักหา ยังบ่ได้สักหาเตื้อนะพญานาค 36 หา ฝนจะตกบ้านเฮาเมืองเฮาต้านตังหลาย ปายหน้านี่ถ้าผ่อเน่อ เปิ้นว่าปี๋นี้ไก่ฮักษาปี๋ งัวหรือว่าวัวฮักษาเดือน เสือจะฮักษาป่า เป็ดจะฮักษาน้ำ เตมบุตรเตมดาจื้อสุตตจักรจะฮักษาอากาศฟากฟ้า ปะจุณณเตวบุตรฮักษาปื้นแผ่นดินปฐวีตี้เฮาเหยียบเฮายำ ปี๋นี้พราหมณ์จะเป๋นใหญ่แก่คนตังหลาย อ๋อ ปี๋ตี้แล้วอาตมาภาพเกยอู้ละว่าตุ๊เจ้าพระนายจะเป๋นใหญ่แก่คนตังหลาย แต่ปี๋นี้พราหมณ์นุ่งขาวห่มขาวจะเป๋นใหญ่แก่คนตังหลาย ต้านตังหลายฟังหื้อดีนะ นกยางจะเป๋นใหญ่กว่าสัตว์สองตี๋น งัวหรือว่าวัวบ้านเฮาเนี่ยจะเป๋นใหญ่แก่สัตว์สี่ตี๋น ไม้เป๊าจะเป๋นใหญ่แก่ไม้จิ๋ง ไม้จิ๋งเป๋นจาใดก็บ่ฮู้จักอะ เฮาเป๋นคนใหม่ เป๋นละอ่อนสมัย ไม้จิ๋งนี่จะได้ไปเผาะเซาะเผาะหากั๋นเน่อ ไม้บงจะเป๋นใหญ่กว่าไม้ก๋ง ไม้บงนะจะเป๋นใหญ่แก่ไม้ก๋ง หญ้าป้องจะเป๋นใหญ่แก่หญ้าตังหลาย แล้วก็ผีเสื้อ ต้านตังหลายฟังข้อนี้หื้อดี ผีเสื้อ เปิ้นว่าปี๋นี้ผีเสื้อน่ะจะเป๋นอาฮักษ์ จะเป๋นเตบุตรเตวดา ปกปักฮักษา หันผีเสื้อบินมาในวัดในบ้านนั่นนะ เปิ้นมาปกปักฮักษา ปี๋ใหม่สงกรานต์ปี๋นี้ผีเสื้อเป๋นผีอาฮักษ์ มาจับบ้านใผ หลังคาเฮือนดอกไม้สวนใผ บ้านใผจะอยู่ดีมีสุข เปิ้นว่าอั้นนะ อ๋อ ครับ ก่อนนั้นผีเสื้อปกปักฮักษาบ้านเนาะ ครับ ก่อนบินเข้ามาบ้านอี้เฮาก็บ่ต้องไปไล่ บ่ต้องไล่ เออ แต่ถ้าเป๋นค้างคาวก็มาละ ค้างคาวก็ยับกิ๋นอย่างเดียวกั๋น ต่อ ครับ ผีเสื้ออยู่ในไม้ขะเจาะ ไม้ขะเจาะเป๋นจาใดเองก็บ่ฮู้จักแหมแล้ว ไม้ขะเจาะ ผีเสื้อจะอยู่ในหั้น เปิ้นว่าห้ามเอามีด เอาพร้า เอามุย เอาไม้ไปฟัน ไปสับ ไปบ้องไม้ขะเจาะเด็ดขาด ห้ามไปตัดไม้เด็ดขาด อ๋อ หมายความว่า ผีเสื้อน่ะจับอยู่ไม้ จับอยู่ตอก จับอยู่ต้นไม้ต้นตอกตี้ไหน ก็ต๋าม หรือว่าไม้ขะเจาะ ห้ามไปแตะ ห้ามไปคุยเด็ดขาด นั่นหมายความว่าเป๋นพญาอาหัก อ๋อ จะมาฮักษาบ้านเฮานะ ต้านตังหลาย จะเป๋นอุบาทว์ แล้วก็จะเป๋นเสนียดจัญไร ตังหลายฟังต่อไปเน่อ ขวัญเข้าเนี่ยจะอยู่ไม้เดื่อ ขวัญเข้าจะอยู่ไม้เดื่อ ไม้เดื่อเกลี้ยง หรือว่าไม้เดื่อตี้มันมีเส้น มีหนาม มีลก มีลายนั่นน่ะ จะเป๋นพญาไม้ตังหลาย คือเอาไม้เดื่อ หรือว่าไม้เก่งเนี่ย ต้านตังหลาย มาติดเสาเฮือน ครับ มามัดเสาเอก มาใส่เสานาง มาใส่เสาหน้าบ้านหน้าจอง หน้าร้านขาย หรือว่าต้านตังหลาย ไม้ตะแหลวอะ ใช่ ตะแหลวอะ ตุ๊แดงฮู้จักอะ ก่ำลังเกยหันเหมือนกั๋น เลย ไม้ตะแหลว ฮู้จักว่าเป๋น ตี้เปิ้นสานกั๋นนั่นน่ะ เปิ้นเอาไม้มาผ่าเป๋นกลีบน้อยๆ แล้ว สาน สานไปสานมาไป ไป ไป ไม้ องค์มือเนี่ยก้า เปิ้นว่าตะแหลวเจ็ดจั๊น เออ นั่นน่ะ ตะแหลวเจ็ดจั๊น เอามาห้อยไว้ก๋างบ้าน หรือว่าหน้าปากประตู๋บ้าน นี่ ใช่ ต้านตังหลายจะอยู่ดีมีโจคมีจัยนะ ปี๋นี้ดินบ่มีลายว่ะ ต้านตังหลาย ดินมีลาย ฝนโหปี๋ ก๋างปี๋ หล้าปี๋ หรือว่าใต้ปี๋ จ๋ำปอมีตะใด ต้านตังหลาย ก๋านปลูกผักไม้ไส้เคือ เปิ้นว่าจะดี จะได้กำไรดีงาม แล้วก็คนตังหลายนี่ ปี๋นี้ตั้งนี้ไปจะเป๋นพยาธิพยาธินะ ต้านตังหลาย อันนี้น่ากั๋วนะ กำตวยตำนายไต่ตักเปิ้นออกมาแล้ว มันก็แต๊ เฮ้ย ตุ๊ปี้แดง ครับ มันก็แต๊นะ เปิ้นว่าปี๋เนี่ย คนตังหลายจะเป๋นพยาธิพยาธิ โรคภัยไข้เจ็บ จะเข้ามาบ้านเข้ามาเมือง โรคห่าโรคตี้บ่เกยฮู้เกยหัน มันจะเข้ามา คนจะล้มหายต๋ายจาก แล้วก็คนตี้เป๋นปอพญาเมือง นางพญาเมือง หรือว่าเป๋นใหญ่ จะเดือดฮ้อน ครับ คนปกครองบ้านเมือง หรือว่าเป๋นใหญ่เป๋นโต จะเดือดฮ้อน อันนี้กำเปิ้นว่านะ ในฟักกะเตินปี๋ใหม่เมือง ต้านตังหลายฟังต่อไป ปี๋นี้อย่างว่าไป สังขารจะลองวันจันทร์ ต่อไปภาพจะบอกแล้ว ใผจดตันก็จดเน่อ ปี้น้องศรัทธาในเฟซกาอยู่ตังใดก็ต๋ามฟังหื้อดี ว่าอาตมาภาพจะอู้ว่าแต่ละวันแต่ละวันเนี่ย ฟักกะเตินเปิ้นบอกว่าคนเกิดวันติ๊ดจันทร์อังคารพุธพฤหัสศุกร์เสาร์เป๋นจาใด อ้าว ต่อไปนี้ฟังแล้วก็จดเน่อ ตุ๊ปี้แดง โตยศรัทธาญาติโยมโตยจ้วยกั๋นอู้กั๋นจ๋า เกมปากก๋า ครับ สมุดไว้เน่อ ครับ ระหว่างตี้หื้อเวลาเปิ้นเกม เกมสมุดปากก๋า แล้วก็เบอร์โทร ครับ เอาไว้ ครับ เนาะ ต๋อนนี้ก็ใผมีลูกมีหลานอยู่ใก้ๆ ก็บอกว่า เออ อี่หล้า ครับ มาเขียนนี่ หล้าเอ้ย มาเขียนหื้ออี่ป้ออี่แม่ ใช่ ใผหื้ออุ้ยกำเน่อ ครับ จดเอาไว้ มันเป๋นตี้ว่าเฮาจะได้ไปบอกลูกบอกหลานได้ แม่นแล้ว เฮาจะได้ไปปฏิบัติได้เนาะ ใช่ครับ เกมโตพร้อมแล้วเน่อ ตุ๊ปี้แดงบอกเบอร์กำเน่อ 0826112245 ครับ 0826112245 เป๋นสายหน้าไมค์โทรมาอู้มาเอ่ยมา ครับ ทักทาย หรือว่าบ่เข้าใจ๋ต๋อนใดอย่างใด เดี๋ยวท้ายรายก๋านเฮาจะมีกำถาม ถามอี่ป้ออี่แม่ ถามป้ออุ้ยแม่อุ้ย ครับ กำตี้เฮาบ่ฮู้จัก ถูกต้องแล้ว เฮาจะได้ว่า เออ อี่ป้ออี่แม่คนใดคนตี้เปิ้นฮู้จักอะมาแนะนำ ครับ ตุ๊ลูกตุ๊หลานกั๋นเนาะ ใช่แล้ว เฮาจะได้มาเป๋นประดับความฮู้กั๋น แลกเปลี่ยน ใช่แล้ว ความฮู้กั๋น อ่ะ พร้อมแล้ว ตุ๊ปี้เคบอกเลย ครับ อ้าว ญาติโยมฟังเน่อ เปิ้นว่าปี๋นี้นะ สังขารจะล่องไปวันจันทร์ วันพฤหัสจะเป๋นวันธงชัย ครับ วันอาทิตย์หรือว่าวันติ๊ดจะเป๋นอธิบดี หรือว่าเป๋นวันยิ่งใหญ่ ครับ วันปุธจะเป๋นวันตกอุบาทว์ ตกเสนียดจัญไร วันกานจะเกิดโลกาวินาศ จะเป๋น ครับ โลกาวินาศ เป๋นจาใด ต้านตังหลายมาฟัง เปิ้นบอกว่าปี๋นี้นะ คนเกิดวันอาทิตย์นี่ คนเกิดวันติ๊ด ใผเกิดวันติ๊ดพ่อง ยกมือพ่อง ยกมือเหรอ ได้ครับ คนเกิดวันติ๊ดนะ เปิ้นบอกว่าตั้งนี้ต่อไปจะได้ฮับเกียรติ จะมีคนนิยมชมชอบ มีจื้อมีเสียงอะ จะมีหน้าตี้ก๋านงานตี้เจริญรุ่งเรืองไปเรื่อยๆ วงเล็บ ให้ยกเว้นโรคโควิดหายไปก่อน ถ้าโควิดหายนี่รับรองต้านตังหลายอยู่ตี้เก่า นี่ ก็ไปไหนบ่ได้ เออ คนเกิดวันติ๊ดจะมีจื้อมีเสียง จะได้ฮับเกียรติ จะได้ฮับอำนาจวาสนา นี่ต้านตังหลาย ต่อไป คนเกิดวันจันทร์ ใผเกิดวันจันทร์ฟังหื้อดี คนเกิดวันจันทร์จะมีโจคมีลาภเน่อ จะมีความสมมุ่งมาดปรารถนาในสิ่งนั้นๆ ตี้ต้านต้องก๋าน ครับ จะถูกใจ๋ จะปึงใจ๋ สมหวังทุกสิ่งทุกประก๋าน นี่ คนเกิดวันจันทร์ คนเกิดวันก๋าน นี่ ใผเกิดวันก๋านมาฟัง คนเกิดวันก๋านจะมีตุกขลาภ หรือว่าจะเสียจื้อเสียง อ๋อ จะเสียจื้อเสียเสียง สิ่งไหนตี้เป๋นสิ่งของหรือว่าของฮักต้านได้มา ต้านก็จะจ๋ำเป๋นต้องเสียไป อ๋อ บ่เมินบ่นานต้านจะเสียของฮักไป บ่ว่าจะเป๋นสิ่งของ เป๋นเงินเป๋นทองคำก่ำแก้ว หรือว่าคนก็ต๋าม อันนี้เฮาบ่ฮู้เลยว่าเป๋นหยัง แต่ปักกะตืนเปิ้นบอกว่าต้านจะเสียของตี้เป๋นของฮักไป อันนี้คนเกิดวันก๋าน ได้มาก็เสียไป ได้มาก็เสียไป ต่อมา คนเกิดวันพุธ นี่ ครับ ต้านตังหลาย คนเกิดวันพุธต๋อนเจ๊าก่อน มันมีพุธกลางวันกับพุธกลางคืน โอ๊ย พุธกลางคืนวะ โก๋ตุ๊แดงฮู้ วันนี้ปล่อยเต็มตี้นะ มีพุธกลางวันมาฟังก่อน ใผเกิดวันพุธต๋อนกลางวันมาฟังเน่อ คนเกิดวันพุธกลางวันนะ เปิ้นว่าระวังกำอู้กำจ๋าหื้อดี ต้านจะเสียจื้อเสียเสียง จะเดือดฮ้อน เพราะกำอู้กำจ๋า อ๋อ เพราะปากของต้านเอง แต่ในขณะเดียวกั๋น คนเกิดวันพุธกลางวันจะมีผู้ใหญ่อุปถัมภ์ค้ำชูดูแล คนเกิดวันพุธกลางวันนะ จะมีคนมาอุปถัมภ์ค้ำจูดูแลอยู่ อ๋อ พอดีตรงกับตุ๊ปีเลย เกิดวันพุธ เออ เปิงอะ อันนี้เฮาหันข้อแรกแล้ว เสียกับปากนี่ จะมีคนอุปถัมภ์ค้ำจูดูแล จะเข้ามาโดยเร็วพลันแล้ว ต้านตังหลายปอนะ คนเกิดวันพุธกลางวันจะได้ฮับโจคลาภ จะได้ฮับโจคลาภ นี่ต้านตังหลายฟัง ต่อมา คนเกิดวันพุธกลางคืน คนเกิดวันพุธกลางคืน จะมีสุขภาพร่างกายแข็งแรง โรคภัยไข้เจ็บ สิ่งตี้เป๋นอยู่ ไปหาหมอบ่หาย กิ๋นยาหลายหมอหลายปากก็บ่หาย ต้านตังหลายจะหายไปไหนเลย ตั้งแต่ปี๋ใหม่นี้ต่อไป แล้วต้านตังหลายจะมีโจคมีลาภ จะมีโจคมีลาภ โดยรวมแล้ว เปิ้นบอกว่าคนเกิดวันพุธเนี่ย บ่ว่าจะเป๋นพุธกลางวันหรือว่าพุธกลางคืน เมื่อมารวมกั๋นแล้ว นึ่ง ต้านจะได้ฮับโจคได้ฮับลาภ สอง ต้านจะมีคนอุปถัมภ์ ก้ำจูดูแล จะมีคนอุปถัมภ์ก้ำจูดูแล ในปะกะตืนเปิ้นบอกต่อว่า คนตี้จะมาอุปถัมภ์ดูแลต้านเป๋นผู้หญิงมีอายุ เป๋นอุบาสิกามีอายุ นี่ต้านตังหลาย กึ๊ดใจ๋เอาเน่อ จะเป๋นแม่เฮากา แม่อุ๊ยกา จะเป๋นเจ้านายกา เป๋นใผก็กึ๊ดใจ๋ผ่อ แต่ต้านจะเสียกับกำอู้กำจ๋าของต้านจะเดือดร้อน แต่มีปัญหา มีคนเกิดวันพุธนะ ต้านตังหลาย ต่อมา คนเกิดวันพฤหัส วันพฤหัสนี่เปิ้นห้ามหยังนะ ห้ามสระหัว เพราะหยังวะ พฤหัสบดี อันนี้เล่นมุก สะบดี เออ อันนี้เล่นมุกน้ำใจ๋นะ ต้านตังหลาย เอามาฟังเน่อ ใผเกิดวันพัด ใผเกิดวันพฤหัสบดี มาฟัง คนตี้เกิดวันพัด ต้านจะมีโอกาสได้ของฮัก เป๋นสองตี๋นก็สี่ตี๋น สองตี๋นหมายความว่าจะได้คนเข้ามา นึ่ง มีโอกาส ใผมีลูกมีหลาน ก็จะมีทายาทสืบมา ครับ สอง ใผตี้บ่มีกู้บ่มีกิ๋น ก็จะมีกู้มีกิ๋น อย่างตุ๊แดงเนี่ย เปิ้นมีกู้มีกิ๋น ก็จะได้เข้ามา แต่ขะโยมมาก็บ่ได้บวชสักกำ นั่นเนาะ อินดู ปิ๊กบ้านไปเห็นเนี่ย ต้านตังหลาย จะได้สัตว์เลี้ยงสี่ตี๋นมาเลี้ยงเริ่มเดี๋ยวนี้นะ แล้วก็จะมียศถาบรรดาศักดิ์ จะมียศต๋ำแหน่ง มีคนนับหน้าถือต๋าอย่างนัก คนเกิดวันพัดนะ ครับ นี่ แล้วต่อมา วันเกิดตรงกับของตุ๊ปีเค วันศุกร์ บ่าเดี่ยวนี้นะมาฟัง เปิ้นว่าคนเกิดวันศุกร์จะมีอำนาจวาสนา จะได้ฮับเกียรติยศ จะมีจื้อมีเสียง แล้วก็ได้ฮับโอกาสดีๆ จากเจ้าใหญ่นายโต อันนี้คนเกิดวันศุกร์ ต่อมา คนเกิดวันเสาร์ โอ้ย คนเกิด โอ้ย อะหยังเนี่ย บ่าเดี่ยวเนี่ย คนเกิดวันเสาร์ คนเกิดวันเสาร์จะมีเคราะห์ ระวังจะเสโจค เสลาภ เสจื้อ เสเสง จะบ่มีความสุข จะมีความเศร้าอกหมองใจ๋ คนเกิดวันเสาร์นะ ครับ โดยรวมสรุปในปั๊กกะตืนเปิ้นว่า คนเกิดวันจันทร์จะมีโจคมีลาภ จะได้โจคได้ลาภได้ยิ่งใหญ่มหาศาล จะมีความสุข คนเกิดวันเสาร์จะมีทุกข์ คนเกิดวันเสาร์จะมีเคราะห์ จะได้ฮับเกณฑ์เวรโต้ษ อันนี้เป๋นความเจื้อนะ บ่ใจ้มาแจ้งมาด่านะ ครับ ครับ เป๋นความในออกในปั๊กกะตืน ครูบาอาจ๋ารย์เปิ้นออกมาจากอั้น ออกมาอย่างอั้น เปิ้นตำนายไตรตั๊ก ต้านตังหลาย ถ้าต้านตังหลายบ่เจื้อ ต้านตังหลายไปเปิดปั๊กกะตืนผ่อ หรือใผเน็ตแหมหน่อย ไปฟังในกูเกิล เปิดในยูทูบ พิมพ์ไปว่าพญาอินทร์ไตรโลก ไปฟังเต๊อะ มันมีหั้นหมด ต้านตังหลาย อันนี้ออกมาจากปั๊กกะตืนล้านนา 2563 นี่ ต้านตังหลาย คนเกิดวันจันทร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ วันอาทิตย์ แต่ละอันแต่ละอย่างบอกไปละ โดยรวมแล้ว คือต้านตังหลายจ๋ำว่าคนเกิดวันเจ๋า คนเกิดวันจันทร์จะมีโจคมีลาภ และคนเกิดวันเสาร์จะมีเคราะห์ มีภัย เคราะห์เกณฑ์เวรโต้ษ ต้านตังหลาย ทั้งนี้ทั้งนั้น อยู่ขึ้นอยู่กับก๋านกระทำเฮาตวย ครับ อยู่ตี้พฤติกรรมเฮาตวย บ่ใจ้ว่า โอ้ เฮานั่งบ่ได้ แล้วเฮาจะเป๋นหั้นเป๋นนี่ บ่ใจ้ อันนี้เป๋นเพียงกำทำนาย ให้อิงหลักความเชื่อและความศรัทธา ใจ้ครับ เพราะของอย่างอี้เปิ้นตำหนักตักตายมา ครับ เพราะว่าหื้อเฮาเป๋นสังเขป หื้อเฮาฮู้ว่า บ่าเดี่ยวเนี้ย ดวงมันจะเป๋นอย่างอี้ ดวงคนเฮาตึงวันมันมีขึ้นมีลง ครับ มันเคิน มันลอย มันเคินไปต๋ามโหราศาสตร์ต่างๆ เนี่ย ครับ สิ่งอย่างอี้เฮาบ่เจอ เฮาก็ต้องบ่ลบหลู่ ถูกต้อง แต่เฮาก็ต้องฟังหูไว้หู ถูกต้อง เฮาฟังแล้วบ่ใจ้ว่า โอ้ ดวงเฮาจับดวงบ่ดี โอ้ เป๋นโรคของใจ๋ ตุ๊กอกตุ๊กใจ๋นักเหลือเกิน ครับ ไหนจะโควิด ไหนจะดวงบ่ดี ไหนจะดวงตก ไหนจะตั้งวิทย์แหมเอี้ย มันตึงสะปะหลายอัน ครับ หลายอย่างนะ แม่นแล้ว มากึ๊ดบ่ดีบ่ดับ มันบ่ดีบ่ใจ้นะ ศรัทธาญาติโยม ครับ อันนี้มาอู้ศรัทธาได้ฟัง ใจ้ ได้เล่าสู่กั๋นฟัง และศรัทธาญาติโยมก็เอาไปพินิจพิจารณา กู้สิ่งกู้อย่างมันอยู่ตี้โตก๋านกระทำของเฮาเอง ถูกต้อง อยู่ตี้โตของเฮาเอง ก๋านกระทำของเฮา ถูกต้องครับ บ่ใจ้ โอ้ย ดวงตก โอ้ย ไหนๆ ก็ดวงตก มันต๋ายมา ดวงตกเยียะอย่างบ่ได้ ตึงเยียะอย่างแล้ว มันซ้ำนักเหลือเกินนะญาติโยม ถ้าเฮาเยียะดี เฮาก็จะได้ฮับดีนะ ใจ้ ถ้าเฮาเยียะบ่ดี มันก็ตึงบ่ดีสุดปี๋ ใจ้ ใจ้ อันนี้มันอยู่ตี้เฮาตวยนะ อย่างเปิ้นต๋ายไป โจคดีเน่อ จะได้ จะถูกหวยรางวัลตี้นึ่งนะ อย่างอั้นอย่างอี้ ครับ ต่างๆ นานา โอ้ ทีนี้ได้หวยมาแล้ว ตึงไปเยียะก๋านอย่างแล้ว นอนรอจ๋นวันหวยออก ครับ อันนั้นมันก็บ่ถูกนะ ศรัทธาญาติโยม ครับ เพราะฉะนั้นแล้วเนี่ย มันอยู่ตี้ก๋านกระทำ เฮาเกยทำอย่างใด เฮา ถูกต้อง ปฏิบัติประพฤติอย่างใด เฮาก็ทำต๋ามปกติ ถูกต้องครับ ก่อนเฮาฮู้ว่าดวงเฮาตก ดวงเฮาบ่ดี เฮาก็ไปเสริมดวง เสริมดวงโดยก๋านทำบุญ ครับ ทำดี ความดี เฮาทำคุณงามความดีไปติ๊กๆ มันจะได้ ใจ้แล้ว จางหาย จะได้จางหายลงไป มันจะได้ ครับ ชะล้างกั๋นลงไป ถูกต้อง เหมือนว่าขี้เปอะมันติดตั๋วเฮา ก่อนเฮาบ่ล้าง เฮาฮู้ว่าขี้เปอะ เฮาก็ป่อยมันติดอยู่อั้น มันก็แห้งติดอยู่หั้นน่ะ แม่นเนาะ ก่อนเฮาล้าง เฮาชะล้าง เฮาเอาน้ำมาลูบ ลูบ ลูบออก เดี๋ยวสักกำนึ่งมันก็หายไป ถูกต้องครับ ดวงคนเฮามันมีขึ้นมีลง มันมีดวงตกกับดวงดีก็คือมันอยู่ตี้ผลก๋านกระทำและผลบุญตี้เฮาได้สร้างได้ทำเอาไว้ ศรัทธาญาติโยม ถูกต้องครับ ต้านตังหลายนี่ อยู่ตึงหมดตึงมวลนี่มันขึ้นอยู่ตี้โตของเฮา บ่าเดี่ยวนี้ถ้าฮู้ว่าเฮาเกิดวันนั้นวันนี้บ่ดี หรือว่าจะมีเคราะห์ ก็ฟ้าวไปตาน เอายิ่งไปทำบุญ ฟ้าวไปทำบุญ สร้างคุณงามความดี มันจะว่า โอ้ จะมีตุ๊กข์มีลาภ จะมีตุ๊กข์มีเคราะห์ นั่งเหงาโกกๆ เนี่ย มันใจ๋ตุ๊กข์เหลือเกิน มันนั่งเป๋นก้ำกึ่ง นั่ง แม่นครับ เอามือก้ำก้างเป๋นยาบทหายสมัยก่อนนั่นน่ะ ครับ โอ้ ยาวๆ ครับ นั่นน่ะ นั่งเป๋นก้ำกึ่งเนี่ย โอ้ อันนั้นมันบ่ใจ้แก้ปัญหา ครับ คือเฮามาอู้มาฟังอย่างตี้ว่านั่นแหละ ครับ เฮาจะได้ฮู้ว่า โอ้ ต๋อนนี้ ถูกต้อง ดวงเฮาบ่ดีเน่อ เฮายิ่งเสริมดวงเข้าไปติ๊กๆ ถูกต้อง นี่แหละ โดยก๋านคิดดีทำดี โดยก๋านทำบุญ ครับ หรือ เพราะไปทำเป๋นกิจกรรมอย่าง ครับ ตี้จ้วยเหลือคนได้เนี่ย เป๋นก๋านเสริมบุญ ถูกต้อง อันนี้มันเป๋นตำฮาของครูบาอาจ๋ารย์เจ้า ใจ้ครับ เปิ้นตำนายมา ต้านตังหลาย ต๋ามดวงโหราศาสตร์ ถูกต้อง อ้าว อู้ต่อไปจบ ต้านตังหลาย ปี๋นี้นะ ฟังหื้อดีต่อไป ต้านตังหลาย เปิ้นบอกว่า ปี๋นี้เนี่ย สะหลีหรือว่าสีมงคลจะอยู่ตี้หน้าผาก นี่ ใผมีหน้าผากพ่อง ใผมีหน้าผากก็มีอะเนาะ สีคุณงามความดีมงคลจะอยู่ตี้หน้าผาก กาลกิณีจะอยู่ตี้หน้าอก สุมาเต๊อะ หรือว่าอยู่ตี้นม อันนี้ต๋ำนาน ต๋ำฮาเปิ้นว่านะ กาลกิณีจะอยู่ตี้หน้าอก บ่ว่าจะเป๋นป้อจาย เป๋นแม่ญิงละเอกละอ่อน เสน่ห์จังไร สิ่งอัปรีย์ สิ่งบ่ดิบบ่ดี จะอยู่ตี้มือ จะอยู่ตี้ปลายมือ เอาละต้านตังหลาย สรุปว่าสิ่งตี้เป๋นบ่ดิบบ่ดี กาลกิณีเนี่ย จะอยู่ตี้หน้าอก หน้าอกของเฮานี่นะ สิ่งตี้เป๋นเสน่ห์จัญไรเนี่ย จะอยู่ตี้มือ แล้วก็อยู่ปลายมือ ตึงเบิ่งซ้ายเบิ่งขวาเลย อันเปิ้นฮ้องว่ามือจัญไร เออ เอาไปตัดขวางให้เนาะ ต้านตังหลาย วิธีแก้มีดังนี้ ต่อไปจะปั๋นคาถาแล้ว จดเน่อ จดเน่อ อยู่ในเฟซ ในเฟิร์ส ในใด ในวิทยุ อยู่ใดก็ต๋าม จดกั๋นได้เน่อ คาถาในก๋านตี้เฮาจะเอาน้ำขมิ้นสุมป่อย สักเก๊าดำโห ไล่เสน่ห์จัญไร ไล่สิ่งบ่ดิบบ่ดีออกไปเนี่ย วันพญาวัน วันปากปี๋ก็ได้ ครับ คาถานี้จะว่าจะจ้ามีอยู่ว่า ต้านตังหลาย จดจะจ้าเน่อ อาตมาภาพก็จะว่าเป๋นกำไปจะจ้า จะจ้าเน่อ อ้าว ดังต่อไปนี้ คาถาสักเก๊าดำโห เอาน้ำขมิ้นสุมป่อย พุทโธ เม สะระณัง อัญญัง นัตถิ ธัมโม เม สะระณัง อัญญัง นัตถิ สังโฆ เม สะระณัง อัญญัง นัตถิ ว่าจะเอี้ยะ สามหอบสามจบ ตั้งนะโมก่อน ต้านตังหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าสามหอบแล้ว พุทโธ เม สะระณัง อัญญัง นัตถิ ธัมโม เม สะระณัง อัญญัง นัตถิ สังโฆ เม สะระณัง อัญญัง นัตถิ ว่าจะเอี้ยะ สามรอบ สามจบ หลังจากตี้ต้านตังหลายว่าอธิษฐานแล้ว เอาน้ำขมิ้นสุมป่อย หดโหลุงมา แล้วก็หดหน้าอก ฟังนะ หดโหลุงมา แล้วก็เอาหดหน้าอก จุบตี้หน้าอก ตึงป้อจาย ตึงแม่ญิง ตึงละเอกละอ่อน ใผมีลูกมีหลานละอ่อนเล็กเด็กแดงตั๋วน้อยอยู่เนี่ย เยียะหื้อเขาเน่อ ต้านตังหลายเน่อ แล้วก็เอาน้ำสุมป่อยเนี่ย จุบมือ ผะพายมือ ปายมือ หดออกไปตี้เก๊าน้ำ เกิดเปิ้นฮ้องหยังอีกก่อ เก๊าไม้ตุ้นใหญ่ เก๊าไม้ใหญ่ ใผมีเก๊าลำไย มีเก๊าไผ่ เก๊าหยังต่างๆ อยู่หลังบ้านในบ้าน หื้อเอาน้ำสุมป่อยเนี่ย หดโหลุงตี้หั้น เอาจุบหน้าอกสามหอบ วนไปวนมา แล้วก็ปัดขว้าง เอาน้ำสุมป่อยจุบปายมือ จุบมือนี่ แล้วก็สลัด สลัด เอี้ยะ ต้านตังหลาย อย่างเฮากิ๋นข้าวแล้วซวยมือนะกะ สะบัด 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 แต่ห้ามเอามือไปเจ็ดผ้า หื้อมันแห้งไปคนเดียวนะ ต้านตังหลาย อันนี้ครูบาอาจ๋ารย์เปิ้นบอกต๋ามในต๋ำฮานะ ไม่เชื่ออย่าลบหลู่นะ ไม่เชื่ออย่าลบหลู่นะ ต้านตังหลายนะ ก็มันบ่แห้ง ก็ปล่อยไว้หั้นน่ะ หื้อมันแห้งเอง เพราะมันต้องปล่อยอะ อ๋อ มันเป๋นน้ำตี้ป่อยสิ่งบ่ดีบ่ดีออกไปอะ ใช่ หื้อมันแห้งไปคนเดียว ถ้ามันแห้ง ต้านไปจุบหน้า จุบต๋า จุบหู จุบเอาได้หมด ต้านตังหลาย นี่ อันนี้เคล็ดลับตี้บ่เกยบอกตี้ไหนมาก่อน ต้านตังหลาย ต่อไป เมื่อต้านตังหลายหดน้ำขมิ้นสุมป่อยเสร็จเรียบร้อยแล้ว ต้านตังหลายก็อธิษฐาน หื้อเอาสิ่งเสน่ห์จัญไร สิ่งบ่ดิบบ่ดีนี่ หื้อมันตวยออกไปกับน้ำสุมป่อยเน่อ เสน่ห์จัญไร สิ่งบ่ดิบบ่ดี ขอหื้อออกไปหื้อหมด ตั้งนี้ต่อไป ขอหื้อข้าพเจ้า ขอหื้อฉัน ขอหื้อผม มีโจค มีชัย มีโจค มีลาภ อะหยังต่างๆ ก็อธิษฐาน ไป แล้วแต่ต้านตังหลาย อันนี้ กำใดดีก็ว่าไป ถูกต้อง อธิษฐานไป กำใดบ่ดีก็มามึกไว้ในใจ๋ บ่ต้องไปว่าเน่อ ถูกต้องครับ อันนี้ฝากไว้หื้อกับญาติโยมสาธุชนทุกท่านทุกคน ต้านตังหลาย สุดท้าย แต่ยังไม่ท้ายสุด ปี๋นี้นะ เปิ้นบอกว่า ไม่ควรทำการมงคลใดๆ ทั้งสิ้น 3 ทิศตวยกั๋น ครับ 3 ทิศ หมายความว่า บ่ว่าจะเป๋นตะวันตก ตะวันออก ตะวันใต้ ตะวันเหนือ อะหยังต่างๆ ต้านตังหลายลองมาฟังผ่อ เปิ้นว่าบ่ดีทำการมงคล 3 ทิศ 3 ทิศดังต่อไปนี้ ครับผม หนึ่ง ทิศทักษิณ หรือทิศใต้ บ้านต้านตังหลายตั้งอยู่ตางใด ถ้าบินหน้าลองผ่อแล้วว่าทิศใต้น่ะ มันมีตางใด ห้ามทำการมงคล ห้ามปลูกผัก ปลูกไฮ่ ปลูกนา ห้ามทำหยังต่างๆ ทิศใต้ เด็ดขาด ต้านตังหลาย ห้ามปลูกกู้สิ่งกู้อย่างเลย ห้ามทุกสิ่งทุกอย่าง แม้กระทั่งว่า ต่างๆ ก็บ่ได้ ห้ามจัดในทิศใต้ อ๋อ แม้กระทั่งว่าจะซื้อรถใหม่ แม้กระทั่งว่าจะแป๋งบ้าน ก็ห้ามเอารถใหม่ไปจอดทิศใต้ ห้ามแป๋งบ้านบินหน้าไปตางทิศใต้ อ๋อ ห้ามแป๋งหอห้องหอเฮือนหอนอน ห้ามบินโหไปตางทิศใต้ ห้ามบินปากประตู๋ฮับทิศใต้ ทุกสิ่งทุกอย่างถ้าลงโดยใต้แล้ว ต้านตังหลายจะบ่ดี ห้ามไปตางใต้ตวย ถูกต้อง ห้ามไปตางใต้ แต่ต้องมาตางเหนือ พราหมณ์ อ้าว อย่างที่สอง ทิศอาคเนย์ หรือทิศตะวันออกเฉียงใต้ ตะกี้ทิศใต้นะ อันนี้ทิศอาคเนย์ หรือว่าตะวันออกเฉียงใต้ จะตะวันออก แต่ก็เฉียงไปน้อยๆ เฉียงไปตางตะวันออกเฉียงใต้เนี่ย ต้านตังหลาย อันนี้ก็ห้ามทำการมงคลอย่างตะกี้ว่าไป ทิศสุดท้าย ทิศที่สาม ทิศพายัพ ห้ามทำการมงคลใดๆ ทั้งสิ้น ทิศตะวันตกเฉียงใต้ ตะกี้ตะวันออกเฉียงใต้ บ่าเดี่ยวนี้ทิศตะวันตกเฉียงใต้ ต้านตังหลาย โดยรวมแล้ว เปิ้นบ่หื้อทำการมงคลตี้ลงท้ายด้วยกำว่าใต้ ต้านตังหลาย ทิศใต้ก็บ่ดี ทิศตะวันตกเฉียงใต้ก็บ่ดี ทิศตะวันออกเฉียงใต้ก็บ่ดี เพราะถ้าต้านทำแล้ว ต้านจะตกอยู่ใต้ตี๋นสุมาเต๊อะ ใต้ฝุ่น ใต้ละออง บ่ได้ผุด บ่ได้เกิด บ่มีวาสนา ฮิบ่มา ก๊าขายก็บ่ขึ้น เยียะหยังก็บ่ดี ต้านตังหลาย ปลูกผักปลูกนาก็บ่ดีนะ เพราะฉะนั้นแล้ว ทิศใต้ ทิศตะวันตกเฉียงใต้ ทิศตะวันออกเฉียงใต้ หรือทิศทักษิณ ทิศอาคเนย์ และทิศพายัพ สามทิศ ครับ ห้ามโดยเด็ดขาด ต้านตังหลาย บ่าเดี่ยวนี้กุฏิตุ๊ปี้แดงบินหน้าไปตางทิศใต้ เฮาจะเขตุบแล้วนะ บ่าเดี่ยวนี้ เดี๋ยวตุบไปย้ายไปอยู่ตางเหนือ เฮาจะเขตุบละ เฮาว่าหลิ้น ใผจื้อใต้ก็เป๋นจื้อหื้อเนาะ มันก็มีใผจื้อใต้ก็ เนี่ย ต้านตังหลาย ไม่เชื่ออย่าลบหลู่ ครับ เพราะของพวกนี้เปิ้นมีครูบาอาจ๋ารย์ ใจ้ครับ มีครูบาอาจ๋ารย์นะ ต้านตังหลาย ก็เลยเอามาฝากหื้อต้านตังหลาย ก็เดี๋ยวจะทบทวนก่อน จะทบทวนคาถาตะกี้ว่าไป ครับ แล้วก็เฮาจะเปิดสายหน้าไมค์ บ่าเดี่ยวนี้ก่ำลังจะ 9 โมง แหมจั่วโมง ต้านตังหลาย 1 ชั่วโมงเต็มๆ นี่โทรมาได้ ต้านตังหลาย จะทบทวนคาถาเนาะ คาถาในก๋านตี้เฮาจะสระเกล้าดำโห คาถาตี้เฮาจะเอาน้ำขมิ้นสุมปอยจุบหน้าผาก จุบโห จุบหน้าอก สะบัดปลายมือ จุบปลายมือ สระเกล้าดำโหเนี่ย ปื้นเก๊าลำไย ปื้นเก๊าใหญ่เนี่ย เก๊าไม้ใหญ่ หลังบ้านก็ได้ หน้าบ้านก็ได้ ในบ้านนี่บ่ได้เนาะ บ่ได้ ต้องเป๋นปื้นเก๊าไม้ อ๋อ ต้องเป๋นในปื้นเก๊าไม้ ปื้นเก๊าไม้ตี้ใหญ่ ตี้มีฮ่ม มีเงานะ ต้นเขือนี่ก็บ่ได้นะ ต้นดอกหั้นดอกนี่ก็บ่ได้ ต้องต้นตี้มันเป๋นฮ่มเงาบังใหญ่ เพราะหยัง ครูบาอาจ๋ารย์เปิ้นบอกในตำฮาแหมว่า จะเป๋นก๋านป้องกั๋นอสรพิษ จะเป๋นก๋านชะล้างสิ่งบ่ดีบ่ดีออกไปหมด ครับ แล้วจะมีความจุ่มเย็น จะมีความร่มเย็นเป๋นสุข อันนี้ตำฮาครูบาอาจ๋ารย์เปิ้นบอก ต้านตังหลาย อ้าว ทบทวนแหมกำนึ่ง ต้านตังหลาย จดได้ก็จดเน่อ จะบอกคาถา จะปันคาถา สระเกล้าดำโห น้ำขมิ้นสุมปอย ณ บัดนี้ ใผจดบ่ตันก็เกมโต อันเน่อ แต่เจ้าจดบ่ตัน แม่นแล้ว อีโอ้ ตุ๊ปี้เปิ้นว่าเร็วอี้นะ ครับ ตั้ง ตั้งใจ๋ฟัง ตั้งใจ๋ฟัง ฮ้องลูกฮ้องหลาน ครับ อยู่ไก๋ๆ มาฟัง ก่อนฟังบ่ตันนะ ก่อนจบรายก๋านไปแล้วเปิดใน ครับ ย้อนหลัง ถูกต้อง เปิดย้อนหลังก็ได้นะ เปิดย้อนหลังก็ หรือว่าเข็น ปอใค่ถ่องใค่จ่างจะได้ อัดเสียงก็ได้ อัดเสียงไว้ อัดเสียง เหมือนอย่างแม่บาสิกา หนองผาขาวตี้เฮาไปหาแล้วน่ะ เปิ้นอัดเสียงไว้กู้กำแหละ เปิด ใช่ หื้อฟังหมด ตุ๊เจ้าว่าจะอั้นจะอี้ ยะ ต้านตังหลาย นี่ ฟังหื้อดีเน่อ ต้านตังหลายเน่อ เอาละ ฟัง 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 คาถาอาบน้ำขมิ้นสุมป่อย สระเกล้าดำโห มีดังนี้ พุทโธ เม สะระณัง อัญญัง นัตถิ ถอถุงสระอินะ นัตถิ ธัมโม เม สะระณัง อัญญัง นัตถิ สังโฆ เม สะระณัง อัญญัง นัตถิ ว่าหื้อครบสามรอบ หรือว่าว่าหื้อครบสามจบ แต่ต้านตังหลายจะต้องตั้งนะโมก่อน ตั้งนะโมสามจบ เพราะหยัง ก๋านตั้งนะโมสามจบนี่ เพราะเฮาจะอาราธนาและรำลึกคุณบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครับผม นี่ ขอนอบน้อมแด่องค์พระสัมมาสัมพุทธเจ้า อะหยังต่างๆ เนี่ยคือก๋านตั้งนะโมอาราธนาอัญเจิญมา แล้วก็ว่าคาถา พุทโธ เม สะระณัง อัญญัง นัตถิ ธัมโม เม สะระณัง อัญญัง นัตถิ สังโฆ เม สะระณัง อัญญัง นัตถิ ว่าเนี่ยสามรอบ ครับ สามจบ ว่าจบแล้ว เอาน้ำสุมป่อยจุบหน้าผาก เจ็ดหน้าผากออกไป เจ็ดนม เจ็ดหน้าอกออกไป สะบัดเจ็ดปลายมือ แล้วสระเกล้าดำโห อยู่ดีมีใจ๋ จะไปลืมตั้งนะโมสามจบกู้ครั้ง ครับ เวลาเฮาจะทำอะหยัง เฮารำลึก ถูกต้อง นึกถึง ถูกต้อง คุณของพระสัมมาสัมพุทธเจ้าของเฮา ถูกต้องแล้ว แล้วก็ไปท่องคาถาท่องอะหยังไป เนี่ย ศรัทธาญาติโยม ตี้ได้อู้ได้เล่าได้ฟัง ได้หื้อศรัทธาญาติโยมเอามา ครับ ฟังกั๋นเนี่ย เป๋นความฮู้ เป๋นความ ครับ ประดับ ได้เป๋นความฮู้ของเฮา ถูกต้อง เพราะว่าอันนี้เฮาอ้างอิงมาจากไอ้ตำรา พระกระตือน ตำรา ล้านนา พระกระตือนล้านนา ของครูบาอาจ๋ารย์ของเฮาเก่า บ่เจอก็บ่ดีลบหลู่เนาะ ครับ ศรัทธาญาติโยม ของบ่ฮู้บ่หัน ใจ้แล้ว ก่อนเฮาทำต๋ามตี้เฮาได้ เฮาทำแล้วเฮาสบายใจ๋ เออ มันก็เป๋นผลดีกับเฮา ครับ เพราะฉะนั้นเหมือนกั๋นน่ะ ศรัทธาญาติโยม ครับ ของบ่หันเฮาบ่ดีไปลบหลู่ เพราะว่าครูบาอาจ๋ารย์เปิ้นทำมาจะเอี้ย ใจ้ครับ เฮาก็ต้องทำต๋ามครูบาอาจ๋ารย์ เอาฮีตฮอยเฮามา ถูกต้อง มาอย่างนี้แล้ว เหมือนกั๋น ใผว่า เออ เป๋นมีบาปบุญคุณโทษมีแต๊ก่อ กรรมอันนี้มีแต๊ก่อ มี ครับ จริงก่อ ผ่อยกตั๋วอย่างซะบ่าเดี่ยวเนี่ย อย่างผ่อโควิดเนี่ย เฮาหันโตมันก่อ เฮาก็บ่หันโตมัน ครับ แต่โก๋กั๋นนี่ แม่นเนาะ แม่นเนาะ ยังบ่ฮู้ว่าใผเป๋นใผอะ ก็โก๋กั๋นหมด แม้แต่ ถูกต้อง ปี้น้องก็ยังโก๋กั๋น ป้อแม่โก๋กั๋นแล้วบ่าเดี่ยวเนี่ย ครับ ก็บ่โก๋มันก็มีแต๊เอี้ย ครับ อ้าว ตุ๊เปียแดงเปิ้นบอกว่าหื้อบอกเบอร์แหมกำลอว่ะ อ๋อ ฮู้จะโทรมาจะได้บ่ะ อ๋อ นิมนต์บอกเบอร์แหมกำเน่อ 082 6112245 โทร ครับ แหมกำเน่อ จ๋ำ ครับ จดเน่อ เอากำนี้จะเอาผ้าแมสออกกำนะ เอาผ้าแมสออกเลย เป๋นหยังก็ปิ๊นก็ปิ๊นตวยกั๋นนั่นเนาะ เออ มันยังบ่อยากเป๋น ยังอยู่ ยังอยากอยู่ในผ้าเหลืองอยู่ ครับ เกมโตนะ ศรัทธาญาติโยม 0826112245 ครับ 082 ครับ 6112245 อ้าว โทรมา โทรมาอู้มาเอ่ย มาตักมาตายกั๋น กู้อันกู้อย่างตี้อู้ไปเจ้า บ่ว่าจะเป๋นคาถากา ว่าจะเป๋นคนเกิดวันจันทร์จะมีโจคมีลาภ คนเกิดวันเสาร์จะมีเคราะห์เกณฑ์เวรโตษ แล้วต้านตังหลาย ถ้าใผโทรมานะ ต้านตังหลายฟังเน่อ หรือต้านตังหลาย สิทธิพิเศษตี้ต้านตังหลาย คนฟังวิทยุ ท่านผู้ฟังวิทยุเวลานี้เท่านั้น ต้านตังหลาย วิทยุครับ เออ ไอ้ตึงเฟซบุ๊ก ตึงเฟซ ตึงเฟิร์ส เอาบ่นะกะ อ้าว ใผฟังใน ครับ ช่องทางใดนะ เออ ทุกช่องทาง ทุกช่องทางวันนี้ ครับ ตุ๊ปีเคเปิ้นมีของดี จะแจก ต้านตังหลายฟังเน่อ อาตมาภาพได้ทำส้มป่อยเก้าบั้งเก้าข้อ ส้มป่อยเก้าบั้งเก้าข้อนี้จำนวน 200 200 ชิ้น แล้วก็โสดโยโกห้องปลุกเสกลงเลขลงยันต์ทุกวันเช้าเย็น เช้าเย็น โสดธรรมจักรพ่อง โสดกรรมฐานบ้านเฮาล้านนาพ่อง ปารมีครูบาอ้าย ปารมีครูบาอาจ๋ารย์ ปารมีครูบาศีลธรรม ประมวลรวมกั๋นทุกสิ่งทุกอย่างรวมไป นี่ต้านตังหลาย ใผผ่อหน้าจอผ่อนี่เน่อ มันซูมบ่ได้เด้อ นี่ ก็เดี๋ยวจะมาอู้เรื่องรายละเอียด ซุมปอยแหมกำเน่อ ฮับสายก่อนเน่อ เจริญปอน จากไหน อ๋อ ป่าตึงเมืองจี้กา อ๋อ ป่าตึงห้วยยาบตี้จังโทรมาวันนั้นน่ะ ยก อ๋อ โทนคาถาแม่จดเด้อ บ่าเดี่ยวนี้จดแหละจะบอกอ่ะ ปุทโธ เม สระเอ มอม้า เดี๋ยวจะว่าเป๋นกำเมืองดีกว่าเนาะ ก็เดี๋ยวจะงงเนาะ พุทโธ เม สะระณัง อัญญัง นัตถิ ทอถุงสระอิ แม่ นัต นอหนู นอหนู นัตถิ แล้วก็ข้อสอง ข้อสาม ก็แม่เปลี่ยนพุทโธเป๋นธัมโม เปลี่ยนธัมโมเป๋นสังโฆ นอกนั้นเหมือนกั๋นหมดเลย โดยรวมแล้วก็จะเป๋นคาถาว่า พุทโธ เม สะระณัง อัญญัง นัตถิ ธัมโม เม สะระณัง อัญญัง นัตถิ สังโฆ เม สะระณัง อัญญัง นัตถิ แม่ว่าสามฮอบเน่อแม่เน่อ อ้าว สาธุ เจริญปอน แม่นละ แม่นละ ดีเนาะ แม่ฟังต่อไปเน่อ เจริญปอนเน่อแม่เน่อ เอาละ ว่ามาเถิงเรื่องซุ่มป่อย ต้านตังหลาย ใผต้องก๋านซุ่มป่อย หื้อโทรมา หรือว่าตั๊กมา ตั๊กมา อันนี้แจกฟรีนะ ตุ๊ปี้แดงทำมา 200 ชุด โดยตี้ได้เอาซุ่มป่อยเก้าข้อเก้าบั้ง แล้วก็มีดอกคำฝอยใส่ลงไปตวย แล้วก็เจริญพระพุทธมนต์ ได้สืบจะต๋าก็ใส่ลงไป แล้วก็เอาบทธรรมจักรกัปปวัตตนสูตรก็ใส่ลงไป บทกรรมฐานก็ใส่ลงไปเน่อ ต้านตังหลายเน่อ อันนี้ฮับสายตี้สอง เจริญพร จากไหน อ๋อ บ้านทา โยมแม่ว่าใด ฮะ อ๋อ ทากู่แก้ว คนเกิดวันติ๊ดกา วันติ๊ดจะมีโจค จะมีอำนาจวาสนา ลูกหลานอยู่ถ้อยฟังกำ ว่าหยังก็เป๋นกำนั้นอ่ะ ดีนะแม่เน่อ โมทนาสาธุ นาทากู่แก้ว อ้าว ตุ๊ปี้แก เดี๋ยวขอคั่นรายก๋านหน่อยเนาะ ได้เลย เปิ้นว่าไอ้คุณอุเทนฟัง ไอ้ผ่อตังไอ้เฟซบุ๊ก ครับ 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 เปิ้นถามมาว่าปีนี้คนเกิดอะไรครับ ที่มีโชคและมีเคราะห์ อ๋อ เดี๋ยวอู้แหมกำนึ่ง เมื่อกี้ฟังไม่ทันครับ ฟังไม่ทันครับ ก็เดี๋ยว อ๋อ ปี้หนานอุเทน ปี้หนานอุเทน อันนี้ฮู้จักกั๋นอยู่ ก่ำลังซิกไปนี่เป๋นทหาร อันว่าเถิง จะอู้เมืองหรืออู้ยองเดี๋ยวนี้ อันว่าเถิงซุ่มป่อย ต้านตังหลาย ใผผ่อหน้าจอนี่ก็ผ่อเน่อ อันนี้เฟซตี้หนึ่ง นี่เฟซตี้สองของตุ๊ปี้แดงเน่อ นี่นะ ซุ่มป่อยเก้าข้อเก้าบั้ง ต้านใดต้องก๋าน อันนี้แจกฟรี แจกฟรี ต้านตี้ต้องก๋านมาฮับด้วยตั๋วเอง เชิญมาฮับตี้วัดสะปุงน้อย อันนี้ลงคาถาเรียบร้อย เอาไปแจ่น้ำอาบ เอาไปหดเก๊าดำหัวได้เลย เรียบร้อย เสร็จสรรพแล้ว ต้านตังหลาย อันนี้ใผอยู่ใก้หรือว่าอยู่ไก๋ ต้องก๋านมาเอาน้ำซุ่มป่อย ต้องก๋านมาเอาซุ่มป่อยเนี่ย เอาไปเปื้อตี้จะไปสระเก๊าดำหัว เอาโจคเอาชัย ต้านตังหลาย หื้อมาฮับตี้วัดสะปุงน้อย เพราะตึงบ่าเดี่ยวนี้มันใก้ปี๋ใหม่ละ มันใก้ปี๋ใหม่แล้ว ถ้าเฮาจะส่งไป มันก็โก๋จ๋ำแตน ครับ แต่บ่าเดี่ยวนี้มันเป๋นวันเสาร์วันติ๊ด ถ้าจะหื้อส่ง ถ้าอยู่ไก๋ ใผตี้ต้องก๋านนะ ท่านตังหลาย 50 กว่าคนตี้อยู่ในเฟซตุ๊ปี้แดงฟังเน่อ หรือว่าต้านตังหลายฟังรายก๋านวิทยุก็ต๋าม ใผตี้ต้องก๋านนะ ซุ่มป่อยเก้าข้อเก้าบั้ง ปลุกเสกลงเลขยันต์เรียบร้อย มีเวทมนต์ดนต์คาถาแล้ว อยู่เจียงใหม่ อยู่ฝาง อยู่พะเยา ลำปาง อยู่ไหนก็ต๋าม ต้องก๋านหื้อส่งไป แจกฟรี แต่ขอเมตต๋าค่าส่ง 50 บาท อันนี้บ่ใจ้มาขายของนะ เพราะก๋านส่งเคอรี่มันก็เสี้ยงตังค์เหมือนกั๋นนะ เฮาส่งไปอันเดียวนี่ก็บ่ใจ้ได้ จะต้องมีก๋านห่อ จะต้องมีก๋านส่งนอกพื้นที่ แต่ถ้าใผอยู่ไก๋ มาฮับฟรีไปได้เลย อยู่ตี้จะบูชาเต้าใด แล้วแต่ญาติโยม แต่ก๋านปู๋จาจะต้องลงท้ายด้วยเลข 9 เพราะเป๋นมงคล เลข 9 นี่ ซุ่มป่อยก็เก้าบั้งเก้าข้อ เป๋นมงคล จะ 9 บาทก็ได้ 19 ก็ได้ 99 29 อะหยังก็แล้วแต่ มาฮับได้ตี้วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูนเน่อ ตี้อาตมาภาพตุ๊ปี้เค พระสมุห์กฤษณ์ นิธิทัศน์ กิตติโสภณเมธี ไม่มีค่าใช้จ่ายใดๆ ทั้งสิ้น แต่จะปู๋จาลงท้ายด้วยเลข 9 เพราะเฮาเอาของจากวัดวาอารามไป เอาไปบ่ดาย เปิ้นว่าจะเป๋นผีเป๋นเปรต นี่ต้านตังหลาย ฝากหื้อกับญาติโยม ใผต้องก๋านมี 200 ชุด นี่ ใผต้องก๋านมี 200 ชุด มาฮับได้ตี้อาตมาภาพ หรือโทรศัพท์มาได้หน้าไมค์บ่าเดี่ยวนี้เน่อ หน้าไมค์บ่าเดี่ยวนี้เน่อ มาแล้วสายนึ่ง 9769 เจริญปอน แม่อยู่ไหน แม่อยู่ไหน ป่าตึงห้วยยาบเนี่ย ป่าตึงห้วยยาบก็ใก้นี่บ่ดายก็แม่หื้อลูกหลานมาส่งตี้วัดบ่ สะปุงน้อย สะปุงน้อยนี่บ่ดายแม่ สะปุงน้อยก็แยกบ้านแซม แม่ฮู้จักบ้านแซมบ่า แม่ เออ บ้านแซมแม่ก็ ถ้าแม่บ่เถิงบ้านแซม บ้านแซมจะไปตางซ้าย แม่มาตางขวา แม่ถามคนตี้มาส่งฮะ มันตึงฮู้เน่อ ถามลูกหลานต้านเน่อแม่เน่อ เลยละปูนกา บ่เลย บ่ใจ้ บ่ปูน ป่าซางเนี่ยแม่ ก่อนเถิงบ้านแซมอะ แถวสังก็น้อย เออ ฮู้จักไอ้พระบาทก่อแม่ วัดพระบาทตากผ้า อ๋อ ถ้าอั้นก็แม่ปู๋จาก้าส่ง 50 บาทเนาะ กะเดี๋ยวจะโทรไปหลังไมค์เน่อว่าแม่จื้อหยัง ตี้อยู่อะหยังอี้นะแม่เนาะ เจริญปอน อ้าว ตะกี้นี้หำแตนสักกำเน่อ ลงท้ายด้วย 3128 ต้านตังหลายโทรมาเน่อ ตี้แน่ๆ เนี่ย ตุ๊ปี้เค ครับ แม่ทัศนีตี้บ้านไฮนี่เปิ้นจองไว้สองชุดเนาะ อ๋อ จองสองชุด เดี๋ยวเปิ้นจะมาเอาเองก่ะ บ่มาเอาเองเน่อ ถ้าส่งไปบ้านไฮนี่ก้าส่ง 300 ป๋ายปู้นนะ แม่ทัศนีสองชุดเน่อ เนี่ย ศรัทธาญาติโยม ครับ มาอู้มาเอ่ย มาตั๊กมาตายกั๋น แต่สำหรับใผตี้ต้องก๋านนี่ก็เดี๋ยวติดต่อหลังไมค์ได้ เน่อ ติดต่อหลังไมค์ได้ ติดต่อหลังไมค์ได้ ครับ ต๋อนนี้เฮาจะมาโทนกั๋นว่า ศรัทธาญาติ มา เดี๋ยวค่อย รับสายก่อน เนาะ เจริญปอน เจริญพร โยมจากไหน เดี๋ยว โยมใจเย็นๆ ก่อน โยมชื่ออะไรนะ โยมอยู่บ้านไหน อ๋อ เชียงใหม่ ถ้างั้นเดี๋ยวจบรายการเดี๋ยวจะโทรกลับไปนะโยมนะ แล้วก็เดี๋ยวจะขอที่อยู่นะ เจริญพร โอ้ เจริญพรเสร็จทุกเจ้าว่ะโยมเหย ครับ เจริญพรครับว่ะ สงสัยพระสุภโชคกำลังโบสถ์ เปิ้นก่ำลังบวช ใจ้ อาจจะสิกใหม่กะ ก่ำลังเริ่มบวช กะ เป๋นเณรเนาะ อ๋อ ครับ ครับ เพราะว่านี่เปิ้นเป๋นแฟนรายก๋านอยู่ ยังฮู้จักอยู่ ครับ เนี่ยจะโทรถามว่า อี่ป้ออี่แม่คนใดตี้ฮู้เนาะ ตี้ฮู้ว่า ครับ เพราะว่าต๋อนนี้มันคาใจ๋อยู่อะ ตุ๊ปีเค ครับ ตี้ตุ๊ปีเคว่าดอกปีบอีกอะ ดอกปีบ ดอกปีบ แล้วก็ดอกส้มสุก ไม่จิ๋งและไม่ขจอก ไม่ขจอก ไม่ขจร ไม่ขจรไง เออ แม่นนะกะ เปิ้นว่า ไม่อะหยังพู้นนะ เดี๋ยวก่อนเน่อ ไม่ขจ๋อง ขจ๋อง ครับ ครับ แม่นละ แม่นละ ไม่ขจ๋องเนี่ย เออ ไม่ขจอก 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 เดี๋ยวขจอกเนาะ เจริญปอน เจริญพร อันโยมสุภโชคนี่โทรมาสองรอบแล้วเน่อ ถ้าอยากกดสาย นิมนต์ต่อครับ ดอกปีบ ดอกส้ม ไม่จิ๋ง แล้วก็ไม่ขจ๋อง ไม่ขจ๋อง อี่ป้ออี่แม่ หรือว่าครูบาอาจ๋ารย์ท่านใดตี้ฟังอยู่ ฮู้จ้วยไขกำตอบหน่อย บ่ใจ้ว่ามีแต่เฮาบ่ฮู้นะ หลายคนก็บ่ฮู้ หลายคนก็บ่ฮู้ตี้ฟังอยู่ เพราะว่า ครับ มันเป๋นกำเมืองๆ สมัยเมื่อก่อน ใจ้เหรอ เนาะ ใจ้เหรอ เฮาเกิดบ่ตันเตอ ซ้ำเตอคนตี้เปิ้นอยู่ก่อน ครับ เปิ้นฮู้อะ ตี้เปิ้นมีภูมิฮู้ภูมิธรรมนักกว่าเฮา ครับ ครับ ตุ๊ก็ใค่ฮู้เหมือนกั๋นว่ามันเป๋นอะหยังอย่างใด แม่นเนาะ ใผฮู้เลยตอบมาตวยเนาะ ครับ ก่อนตอบมาเดี๋ยวเฮาจะมีไอ้ส้มป่อยนี่หื้อเหมือนกั๋น ก็ตอบกั๋นมาเนาะ อี่ป้ออี่แม่ คนใดตี้เกยฮู้จักเนาะ ครับ รูปร่างลักษณะเป๋นอย่างใด ดอกปีบ ดอกปีบอีกอะเนาะ ดอกปีบ ดอกปีบ ดอกส้มสุก ครับ ไม่จิ๋ง ไม่ขจ๋อง ไม่ขจ๊อก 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 อ๋อ จ๊อก สี่อย่างเนี่ย ต้านตังหลาย เพราะว่าเฮา ยอมรับว่า เฮาก็บ่ฮู้เหมือนกั๋นนะ เออ บ่เกยหัน แล้วก็ บ่เกยหัน อาจจะเกยได้ยินคนเฒ่าเปิ้นว่าไปพ่อง แต่เฮาก็บ่ฮู้ว่ามันเป๋นโตจะใด เป๋นดอกจะใดอะ เพราะอย่างน้อยเนี่ย เฮาฮู้แล้วก็เฮาจะได้ประดับความฮู้เฮา แล้วคนตี้เปิ้นบ่ฮู้เปิ้นก็จะได้ฮู้ตวย ครับ ครับ อ้าว จะบอกเบอร์โทรแหมกำ เดี๋ยวนี้ดักแซ็ปดักซอยแล้ว เพราะว่าเฮามาอู้กั๋นยาวกั๋นไป แล้วก็จะได้ตักทายญาติโยมไป ญาติโยมสาธุชนตังหลาย ใผตี้ต้องก๋านส้มป่อย ต๋ามมาฮับตี้วัดสะปุงน้อยก็ได้ จะปู๋จาโดยเลขลงท้ายด้วยเลข 9 อันนี้ก็สุดแท้แต่ ครับ ญาติโยมจิตศรัทธา แต่ถ้าต้านตังหลายบ่สะดวกมา ขอหื้อต้านตังหลายโทรศัพท์มา แล้วก็กระเดี่ยวท้ายรายก๋าน อาตมาภาพจะบอกเบอร์ส่วนตั๋วของอาตมาภาพเอง เปื้อตี้จะเป๋นก๋านสะดวกในก๋านติดต่อปู๋จา หรือว่าติดต่อขอฮับส้มป่อยเนาะ ญาติโยมสาธุชนตังหลาย เบอร์โทรศัพท์หน้าไมค์ตี้สามารถติดต่อมาได้เวลานี้แหม 15 นาที หลายเวลาอยู่ 082 611 2245 082 611 2245 082 611 2245 อันนี้โทรมาได้ จะขอโทนคาถาแหมกำนึ่ง ครับ ขอโทนคาถาแหมกำนึ่ง เผื่อต้านตังหลายนี่ โอ้ จดตันน่ะ ตุ๊ปีว่าเร็วล้ำไปนี่ คาถาสระเกล้าดำหัวมีดังนี้ พุทโธ เม สะระณัง อัญญัง นัตถิ ธัมโม เม สะระณัง อัญญัง นัตถิ สังโฆ เม สะระณัง อัญญัง นัตถิ ว่าไปสามรอบสามจบ แล้วก็เอาส้มป่อยเนี่ย เก้าข้อเก้าบั้ง จุ่มลงน้ำ ผสมลงน้ำพร้อมดอกแก้ว ต้านตังหลาย ดอกคำฝอยหรือว่าดอกแก้วเนี่ย เวลาจุ่มเรียบร้อยแล้ว อธิษฐานจิตขอโดยตั๋วเองเนี่ย แล้วก็เอาจุบหน้าผาก เอาอาบก็ได้ หดโห หดเกล้าก็ได้ เอาไปดำโหครูบาอาจ๋ารย์ ป้อแม่เฒ่าแก่ก็ได้ จุบปลายมือตี้เป๋นเสนียดจัญไร เพราะเปิ้นบอกว่า ป๋าปะเคราะห์เสนียดจัญไรเนี่ย มันอยู่ตี้ปลายมือ หมายความว่าหยังตุ๊ปีแดง หมายความว่า กำหยังก็ฮ้อนก็ไหม้ จะไปกำเงินกำทองก็ออกไปหมด ครับ จะไปกำลูกอุ้มลูกอุ้มหลาน ลูกหลานก็โก๋มใค่อยู่ใค่ใก้ ครับ จะไปหั้นไปนี่ จะไปก๊าไปขาย โอ้ ลูกก๊าบ่เข้าร้านเข้าจอง มีเคราะห์ มีโจคซะหน้อย เนี่ย คือเสน่ห์จัญไร สอง ต้านตังหลาย กาลกิณีอยู่ตี้หน้าอก อยู่ตี้นม สุมาเต๊อะ ทำไมกาลกิณีอยู่ตี้หน้าอก อยู่ตี้นม เพราะต้านตังหลาย บ่าเดี่ยวนี้ตั้งนี้ไป โรคภัยไข้เจ็บมันก็จะฮ้อนจะฮ้ายไป จะเบาบางใดก็บ่ฮู้ ต้านใดตี้บ่สบกสบาย หรือว่าต้านไหนตี้อยู่ดีมีแฮง แต่ปายหน้าเฮาบ่ฮู้เนาะ ครับ ทุกวินาทีต้องไม่ประมาท เฮาเอามาจุบหน้าอกเฮา ก๋านตี้ว่ากาลกิณีอยู่ตี้หน้าอก เจาะเข้าไปตางในจะเจ็บหัวใจ๋ จะเป๋นกระเพาะ จะเป๋นปอด จะเป๋นไส้ จะเป๋นตับ จะเป๋นเกี่ยวกับโรคภัยไข้เจ็บตางใน กั๋นไว้ดีกว่าแก้ แย่แล้วจะแก้ไม่ทัน ใช่ครับ ครับ เนี่ย ศรัทธาญาติโยม มีศรัทธาญาติโยมหลายผู้หลายคนทักมาตางเฟซบุ๊ก ตางตี้ผ่อมา ก็เดี๋ยว ครับ ตุ๊ปีก็จะได้ตอบไปหลังรายก๋านเนาะ ครับ หลังนี้ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เนี่ย อย่างตี้เฮาว่าบ้านเมืองเฮาต๋อนนี้มันยังอยู่ในช่วงวิกฤตอยู่ ครับ ช่วงวิกฤตเนี่ยเฮาก็พยายาม เปิ้นหื้อเฮาเก็บเนื้อเก็บตั๋ว หื้อเฮาอยู่กับบ้าน ต๋อนนี้เฮาก็ต้องทำใจ๋ อย่างตี้ว่าตั้งแต่ต้นรายก๋านว่า ครับ เปิ้นบ่หื้อออกบ้าน ต่างคนต่างก็เครียด ต่างเหมือนกั๋น หัวอกเดียวกั๋นหมด เฮาจะไปกึ๊ดว่าเฮาคนเดียวตี้เครียด เพราะฉะนั้นแล้วเนี่ย พยายามใจ๋เย็นๆ อากาศมันฮ้อน เฮาก็จะต้องใจ๋เย็นๆ เยียะหยังต้องค่อยใจ๊สติ จะไปใจ๊อารมณ์เนาะ เพราะว่ากู้คนเหมือนกั๋นหมด ชะตาเดียวกั๋น ชะตากรรมเดียวกั๋นหมดเนี่ย ศรัทธาญาติโยม ครับ เปิ้นบ่หื้อออกจากบ้าน เปิ้น ครับ บ่หื้อไปไหน เฮาก็อยู่กับบ้าน เฮาก็อยู่กับลูกกับหลาน เฮาเป๋นวันครอบครัว ครับ อย่างตี้ได้อู้ไปแล้วว่าเมื่อเสาร์ตี้แล้วเนี่ย ว่าเป๋นวันครอบครัว วันครอบครัวเฮาก็อยู่กับบ้าน อ้าว บางจัง ตั้งจากตี้ว่าเฮาเกยทำงานมาตลอด ครับ ชีวิตเนี่ย เฮาบ่เกยมีวันครอบครัว บ่เกยได้มารวมตั๋ว บ่ได้อยู่ตวยกั๋นเนี่ย ครับ เฮาใจ๊ช่วงนี้แหละ เป๋นวันครอบครัวของเฮา ใผตี้ลูกหลานติดอยู่ตางในกรุงเทพฯ เนี่ย มันต้องไปกองหาตาง ต่างจังหวัดตางหยังเนี่ย ครับ เพราะว่าต๋อนเนี้ยเปิ้นบ่หื้อใผได้ออกข้ามจังหวัดกั๋นไป ถูกต้อง เฮาก็ความร่วมมือ เพราะว่ามันเป๋นก๋านดีนะ คือความกึ๊ดเติงหา อย่างตี้ว่ากึ๊ดเติงหา โอเค มันสมัยบ่าเดี่ยวมันง่ายดู ครับ ครับ มันสามารถใจ๊โทรศัพท์ โทรอู้กั๋นได้ คอลกั๋นไปได้เนี่ย ครับ มันพยายาม มันสามารถตี้ว่าเฮาจะติดต่อกั๋นได้ เฮาก็อู้กั๋นไปหยังกั๋นไป หื้อมันจางหาย หรือว่าหื้อมันเบาบางลงไป แล้วเฮาค่อยมาแอ่วมาหามาสู่ มาขอสุมาลาโต้ษ มาสักกล่าวดำหัว ครับ มันก็ ครับ บ่สายเกินไป ถูกต้องแล้ว อย่างเปิ้นว่าบ่าเดี่ยวนี้ แม้แต่คนตี้เปิ้นเนี่ยไปตานหาคนต๋าย อย่างไง คนจีนหรืออะหยังเนี่ย เปิ้นหื้อโทรคอลไป แล้วก็ ครับ เปิ้นจะถ่ายวิดีโอตรงหน้าไอ้กงเต็ก หน้าไอ้นั้น เปิ้นหลุมศพนั่นนะ ครับ ของบรรพบุรุษเนี่ย เปิ้นก็จะถ่ายหื้อผ่อ แล้วก็เปิ้นหื้อกราบหื้อไหว้ เปิ้นบริก๋ารนี่ เฮาก็ต้องทำใจ๋เนาะ ศรัทธาญาติโยม ครับ เพราะว่ามันช่วงนี้ เฮาต้องป้องกั๋นตั๋วเฮา ถูกต้อง ป้องกั๋นกู้ๆ คน ลองต่างคนต่างมา อย่างเป๋นข่าวตึงวันเนี่ย โควิดเนี่ยก็ยังอยู่นะ ศรัทธาญาติโยม ยังเป๋นข่าวอยู่ เพราะว่าตะวานี่อย่างตี้ว่า มีป้อแม่เปิ้นไปสังสรรค์กั๋น ไปสังสรรค์ปิ๊กมาแล้วลูกน้อยเดือนเดียว มาติดลูกอะ ติดลูกละอ่อน อายุได้เดือนเดียวเนี่ย ศรัทธาญาติโยม ก็เพราะว่าความประมาทของป้อแม่ คือนึกว่า เออ ไปสังสรรค์กำเดียวนึ่งเป๋นหยังก้า ครับ เนี่ย บ่เป๋นหยังก้า ก็อย่างตี้ว่านั่นแหละ เฮาฮู้ว่ามันมีแต่บ่หันโตเนี่ย ครับ มันอู้ยากนะ เฮาระวังยาก มันเป๋นภัยตี้เฮาระวังตี้สุดอะ ใก้โตเฮาแต๊ๆ เฮายังบ่ฮู้ว่ามันติดใผบ่ติดใผ แต่พอมันมาติดเฮาแล้วเนี่ยมันลำบาก ครับ อย่างไปติด บ่าเดี่ยวเนี่ย ในสถิตินี่นะ อายุน้อยตี้สุดคือ 1 เดือน อ๋อ ตี้ติด แต่บ่าเดี่ยวเปิ้น ครับ ฮักษาอยู่ เปิ้นก่ำลังฮักษา จ้วยกั๋นเร่งฮักษา ก็เพราะว่า ครับ ป้อแม่ไปสังสรรค์กับเปิ้นฝูงมา ครับ เนี่ย มันเป๋นอย่างอี้ ศรัทธาญาติโยม เปิ้นถึงบอกว่า บ่หื้อข้ามจังหวัด ไปอยู่จังหวัดใดจังหวัดนั้น จะไปดีโมโห บ่ดีไปโมโหใส่เปิ้น ครับ บ่ดีไปโกรธไปเกลียดกั๋น หื้อก๋ำลังใจ๋เนาะ หื้อก๋ำลังใจ๋เปิ้น ครับ ยิ่งเป๋นหมอ เป๋นพยาบาลเนี่ย บ่าเดี่ยวนี้เป๋นข่าวขึ้นมาหันละ ดราม่ากั๋นขึ้นมาว่า อย่างใดนะ พยาบาลปิ๊กหลังเคอร์ฟิว ตำรวจบ่หื้อนี่ คือบางครั้งมันก็ต้องอนุโลมกั๋น แต่เฮาต้องมีเหตุและก็ผล ต้องค่อยๆ อู้กั๋น ก็เปิ้นยังจ้วยคนตึงประเทศแน่ ใจ้ มันเป๋นก๋านสื่อสารตี้เข้าใจ๋ผิดกั๋น มันก็เลยก๋ายเป๋นว่า คือเปิ้นสั่งมาอย่างอั้น แต่ว่าเปิ้นมา ไอ้คนปฏิบัติเปิ้นก็ปฏิบัติแต๊นะ ครับ แต่เปิ้นก็ปฏิบัติตรงเกินไป แล้วก็พยาบาลเปิ้นก็เลิกมา เปิ้นก่ำลังออกกะออกเวรมาปุ๊บ ครับ เปิ้นจะปิ๊ก มีเวลานอนแค่ 4-5 ชั่วโมงเนี่ย แล้วไปกักขังเปิ้น ไปหน่วงเหนี่ยวเปิ้นไว้เนี่ย ครับ แล้วมันก็เลยก๋ายเป๋นว่า เสียเวลานอนไปแหม ถูกต้อง เนี่ย ก็ต้องอะลุ่มอล่วย ต้องจ้วยๆ กั๋นไปเนาะ ครับ มันเอาต๋ามตี้เปิ้นบอกมา เฮาก็ต้องทำต๋าม ปฏิบัติต๋าม บ่าเดี่ยวเปิ้นบอกเคอร์ฟิวนี่ยังเคอร์ฟิวกั๋นอยู่นะ เคอร์ฟิวอยู่ทุกตี้ เดินปู๊น ก็นั่นแหละ 30 เมษา ก็เนี่ย ศรัทธาญาติโยมเปิ้นบอกเคอร์ฟิว เฮาก็ต้องเคอร์ฟิว เพราะบ่าเดี่ยวนี้เริ่มประเทศไทยเฮานี่ยัง ครับ ยังบ่มีหยังเคลื่อนไหวเต้าใด ครับ ก็ยังอยู่คงเดิม เพราะฉะนั้นเป๋นสิ่งตี้น่าภูมิใจ๋อะ เฮาก็อาจจะจ้วยเหลือกั๋นไป เปิ้นหื้ออยู่บ้าน เฮาก็อยู่บ้าน ครับ ถามว่าเขตก่อ เขต ตุ๊เจ้าก็เขตเหมือนกั๋น ตุ๊เจ้าก็ง่อมเหมือนกั๋น ได้ไปตางใดอะ บ่ได้ไปตางใด เพราะฉะนั้นแล้วเนี่ย เฮาใจ๊ เฮาสงบสติอารมณ์หน่อย ครับ เพราะอากาศมันยิ่ง พอกลางวันมาแล้วฮ้อน ฮ้อนมาแล้วมันจึงอยู่ไหนกิ๋นไหนบ่ได้แล้ว ญาติโยม ครับ ครับ แม้แต่ตุ๊เจ้าเนี่ยอยู่ในวัดในวาก็ยังไปหาต้นไม้อยู่นะ ครับ เพราะว่ามันนี่แหละ แต่เฮาบ่ว่ากั๋นเนาะ ศรัทธาญาติโยม ครับ เอาเป๋นว่า เปิ้นขอความร่วมมือ เฮาก็หื้อความร่วมมือกั๋นไป ก็ฝากกั๋นเอาไว้ ศรัทธาญาติโยมตังหลาย แล้วจะไปลืมนะ ศรัทธาญาติโยม ถ้าศรัทธาญาติโยม บ่าเดี่ยวเนี่ยเปิ้นหื้อมีก๋านรณรงค์โดยก๋านตี้ว่าตังวัดตังวาอย่างตี้เฮาได้แจ้งกั๋นไปแล้ว ของมหาเถรสมาคมเนี่ย เปิ้นได้แจ้งกั๋นมาแล้วว่า เดี๋ยวจะมีหนังสือไปตางป้อหลวง หื้อป้อหลวงจ้วยกั๋นประกาศกำนึ่งเนาะ ครับ ว่าตังวัดบ่าเดี่ยวเนี่ยเปิ้นเปลี่ยนแปลงกั๋นเป๋นอย่างใด ว่ามันบ่เหมือนเก่า แต่บ่เหมือนเก่า แต่ขนบประเพณีเฮาก็ยังเอาไว้เหมือนเดิม ใจ้แล้ว แต่ว่าเฮาหลีกเลี่ยงเป๋นบางอย่างกั๋นไป ครับ ยังเข้าวัดเข้าวาได้เนาะ ศรัทธาญาติโยม ปิด ครับ วัดนี่บ่ใจ้ว่าปิดหมดนะ ปิดประตู๋ ล็อกประตู๋เลย บ่หื้อคนในออกคนในเข้า บ่ใจ้ใผอะ ตุ๊เจ้าต๋าย ในส่วนของอำเภอป่าซางนั้น ได้อู้จ๋าปรึกษากับกลุ่มงานของครูบาอาจ๋ารย์ใน ครับ อำเภอว่า ได้มติกั๋นแบบนี้ญาติโยม ก็คือว่าต๋อนเจ๊าก็ปี้น้องศรัทธาเกมเข้ามาใส่บาตร แต่ตุ๊เจ้าพระเณรบ่เตียวกุมข้าว ครับ หรือว่าบ่เดินบิณฑบาตละ ใจ้ครับ โดยแต่ละวัดเปิ้นหื้อตั้งบาตรไว้หน้าวิหารหรือหน้าศาลาการเปรียญ แล้วขอเน้นย้ำว่าสถานตี้ตี้จะมีก๋านมาตานโก๊ะข้าวในวันพญาวันปี๋ใหม่เนี่ย จะต้องเป๋นสถานที่ไม่คับแคบ แล้วก็โล่ง มีลมโกรก จะต้องบ่มีตี้แออัด คนบ่จุมนุมกั๋นนักล้ำไป ครับ วิหารตี้โล่ง ศาลาตี้โล่งก็ได้ หลังจากนั้นปี้น้องศรัทธาจาวบ้านทยอยกั๋นมาตานโก๊ะข้าว เป๋นชุด เป๋นชุด เป๋นชุดไป เสร็จแล้วก่อเจดีย์ทราย ปักจ้อน้อย ตุงใจ๋ ตุงจะต๋า จุง 12 ราศี จิเตน ไหว้สาครูบาอาจ๋ารย์ หดน้ำขมิ้นส้มป่อย ปิ๊กได้เลย ครับ บ่ต้องรอแล้ว บ่ต้องรอเวรตาน บ่ต้องรอฮับปอน อย่างมาตานโก๊ะข้าวอากะ ตานเสร็จสรรพเรียบร้อย บ่าควายมาแล้ว ล่ามาแล้วกา ปี้น้องศรัทธาเหลือสักหกเจ็ดคน ป้อล่ามกา ป้ออาจ๋ารย์กา ตุ๊เจ้าพระเณร รวมตั๋วกั๋นบนวิหารก่อน ศาลาก่อน แล้วป้ออาจ๋ารย์จะได้โอกาสเวรตาน จะได้โอกาสเวรตาน เพราะว่าฮีตฮอยปี๋ใหม่เมืองสงกรานต์ล้านนา จะต้องมีก๋านโยงสุมา ขันแก้วตังสามเวรตาน ต๋ามฮีตต๋ามฮอย เสร็จแล้วก็ปอกบ้านเลย ยะ ต้านตังหลาย อันนี้คือกฎระเบียบหรือว่าข้อปฏิบัติ หรือว่าก๋านขอความร่วมมือจากคณะสงฆ์อำเภอป่าซางขอกั๋นแบบนี้ ครับ ครับ ก็จะได้แจ้งหื้อศรัทธาตังป่าซาง ตังอื่นนี้เป๋นจะใด แล้วก็คล้ายๆ กั๋นนะ ครับ แม่นเนาะ เดี๋ยวเปิ้นก็จะแจ้งแหมกำเนาะ ศรัทธาญาติโยม ใจ้แล้ว สุดท้ายนี้ก็ กิ๋นเวลาเข้าไป ใก้เวลา แหม 3 นาที แหม 3 นาทีก็ ครับ ตุ๊ปี้จะขอฝากศรัทธาญาติโยมมาไว้ว่า ครับ ไปลืมเนาะ ตื่นเจ๊ามา ครับ เอาน้ำเก๋อบ่นปาก ครับ เอาน้ำเก๋อบ่นปากนะ ศรัทธาญาติโยม ตื่นเจ๊ามานะ หลังจากแปรงฟันเรียบร้อยแล้ว เอาน้ำเก๋อบ่นปากเสร็จ ต้มน้ำขิงไว้กิ๋นเลย ครับ น้ำขิงเนี่ยต้มไว้ในบ้านเลย ศรัทธาญาติโยม ใผมาใผอยากก็กิ๋น เอาเล้ง ศรัทธาญาติ เอาเล้งแขกก็ได้ แขกไปมาหรือปี้น้อง ญาติปี้น้องตี้มา ครับ เพราะว่าอันนี้มันจะไปจ้วยล้าง เฮากั๋นไว้ก่อนดีกว่าแก่ น้ำขิงเนี่ยมันเป๋นของฮ้อน แล้วไปเจอฮ้อนๆ แล้วก็พอเฮากลืนลงไปเนี่ย เจื้อโรคาตี้เฮาบ่หันเนี่ยมันไปติดลำคอเนี่ย ครับ มันติดลำคอเนี่ยมันก็จะหลุดลงไป มันบ่เข้าปอด แต่มันจะไปลงในกระเพาะ ครับ ไปเจอน้ำกรดในกระเพาะหั้นกำนึ่ง น้ำกรดในกระเพาะก็จะฆ่าเจื้อโรคตั๋วนี้ต๋าย ครับ เนี่ย เพราะฉะนั้นหื้อกิ๋นน้ำขิงไว้นักๆ ตึงวันตุ๊ปี้ก็ยังกิ๋น ก็ลองดูศรัทธาญาติโยม เฮากั๋นไว้ก่อนดีกว่าแก่ ครับ ก็มาแก่ทีหลังเนี่ยมันอิด ครับ มันอิดหลายอย่าง อ่ะ สุดท้ายนี้ตุ๊ปี้ก็ต้องขออวยชัยหื้อพรกับศรัทธาญาติโยมตังหลายตี้ก่ำลังสดับฮับฟังอยู่ในตรงนี้ ก็ขอหื้อจุรูปจุคน จุรูปจุต๋น ผู้จุคนก็คงขอหื้อหายตุ๊กข์หายโศก หายโรค หายภัย หายเจ็บ หายไข้ โรคภัยไข้เจ็บตี้ว่าฮ้ายใดๆ ก็อย่าได้มาก้ำมาก๋าย ขอหื้ออยู่เย็นเป๋นสุข อยู่ดีมีสุข มั่งมีสีสุขกั๋นจุผู้จุคน ขอเจริญปอน ญาติโยมสาธุชนทุกท่าน สุดท้ายก่อนแต่อาตมาภาพจะปิดรายการ ขอฝากกับญาติโยมศรัทธาสาธุชน อันนี้โยมเปิ้นบอกว่าถามเกี่ยวกับเรื่องคนเกิดวันนั้นมีจะใด ต้านตังหลาย เปิ้นถามว่าคนเกิดวันศุกร์มีโจคก่อเจ้า ปี้น้องศรัทธา วันศุกร์นี่จะมีอำนาจวาสนาเน่อ ได้สิ่งดีๆ ยศถาบรรดาศักดิ์ก็จะเข้ามา ได้โจคได้ลาภเน่อ อ้าว สุดท้ายขอฝากไว้ญาติโยมสาธุชน ใผตี้ต้องก๋านปู๋จา เป๋นวัตถุมงคล เป๋นเตน หรือว่าจะเป๋นหน้าซุ้มป่อยเก้าข้อเก้าบั้งมหามงคล มีโจคมีชัยตี้เอาไปอาบ ต้านตังหลายสามารถติดต่อมาตี้อาตมาภาพตี้วัดสะปุงน้อยได้ เบอร์ส่วนตั๋วของอาตมาภาพเน่อ ต้านตังหลายจะมาปู๋จาหรือว่าจะถามไถ่ก็จดได้เน่อ อ้าว ต้านตังหลายจดเบอร์เน่อ เปื้อว่าจะเป๋นก๋านสะดวกแก่ก๋านมาฮับด้วยตั๋วเองเนาะ เบอร์ของตุ๊ปี้เค วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน 084 279 9128 084 279 9128 อันนี้เป๋นซุ้มป่อยเก้าข้อ เปื้ออาบเป๋นสิริมงคลในปี๋ใหม่ จะแจกฟรีหื้อต้านตังหลาย แต่ทั้งนี้ทั้งนั้นต้านตังหลายจะต้องปู๋จาลงท้ายด้วยเลข 9 นะ ลงท้ายด้วยเลข 9 นะ เอาละ ขออนุโมทนากับปี้น้องศรัทธาญาติโยมต้านสาธุชนผู้ใจ๋บุญทุกท่าน ในโอกาสบัดนี้ จโย จยะ วรดิถี ขอปันปอนดีหื้อกั๋นตั๋วหน้า ป้อแม่ปิต๋า อาวอา น้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นตั๋วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังธรรมไปแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาอย่าละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน หื้อป๊นจากทุกข์สามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า สวัสดีปี๋ใหม่เมือง มีโจคมีชัยจุผู้จุคน จุต๋นจุองค์เน่อ ขอเจริญพร